أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. السلام عليكم ورحمة الله وبركاته. ރޭޑިއޯ އަޑުއައްސަވަމުން އަދި ވީއެފްއެމް އަޑުއައްސަވަމުން ވީޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވީޓީވީ ބައްލަވަމުން އަދި ވީއެފްއެމް އަޑުއައްސަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މުޅިން އާ ދުވަހަކަށް، މުޅިން އާ ރަމަޟާން މަހަކަށް، މުޅިން އާ ޕްރޮގްރާމަކަށް އިސްލާމްގެ އެންމެ މަތިވެރި ސަލާމުން ސަލާމް ކުރަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަދި އެނގިވަޑައިގަންނަވާ ފަދައިން މި ޕްރޮގްރާމަކީ އައްސަލާމު ޢަލައިކުމް މި ނަމުން ނަންދެވިގެން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް މި ރަމަޟާން މަހަކީ ވަރަށް އިޚްލާޞްތެރި، އަމާން، އޮމާން، މާތް، ތިބޭ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރަނިވި ހެޔޮ މަހެއް ކަމުގަ ލެއްވުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތުގެ ކުޑަކުޑަ މިންވަރެއް. މި ޕްރޮގްރާމު އަޅުގަނޑުމެންގެ ކުރިއަށް ގެންދާއިރުގަ ތިޔަބޭފުޅުންނަށް މައިގަނޑު ގޮތެއްގަ މި ޕްރޮގްރާމްގަ ހިނގާނެ ކަންތައްތައް އަޅުގަނޑު ދަންނަވާލަދޭނަން. ފުރަތަމައިނުން އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ އައްސަލާމު ޢަލައިކުމް މި ނަން ދެވިގެން މި އައި ސަބަބުވެސް އަޅުގަނޑު ކުޑަކުޑަކޮށް ދަންނަވާލާނަން. އައްސަލާމު ޢަލައިކުމް ހުރިހާ ބޭފުޅުންވެސް އެނގިލައްވާނެ ފަދައިން މިއަށްވުރެ މަތިވެރި، މިއަށްވުރެ އަމާން ގޮވާލުމެއް ނިދާއެއް ހަމަގައިމުވެސް ނޯންނާނެ. އަޅުގަނޑުގެ ފަރާތުން ނުވަތަ ސަލާމް ގޮވާލެވޭ މީހާގެ ފަރާތުން އެ އަނެއް މީހާޔަށް ނުވަތަ އަޑުއަހާ މީހާޔަށް އެ ދެވެނީ ވަރަށް ބޮޑު ރައްކާތެރިކަމެއް. އައްސަލާމު ޢަލައިކުމް މި ބަހުގެ މާނަޔަކީ ރައްކާތެރިކަން. ނުވަތަ ތަންކޮޅެއް އާދައިގެ ގަހުން ދަންނަވާ ނަމަ، އަޅުގަނޑުގެ ފަރާތުން ތިބޭފުޅުންނަށް އެއްވެސް ކަހަލަ ނުރައްކަލެއް ނެތޭ. މާނަޔަކީ ސަލާމް ގޮވާލާ ފަރާތުން އެއްވެސް ކަހަލަ ނުރައްކަލެއް ތިބޭފުޅުންނަކަށް ނެތޭ، ނުވަތަ ބަލާގެނެވޭ މީހާއަކަށް ނެތޭ. އަމާންކަން މަތީގަ ތިބާޔާ ބައްދަލު ކުރަމޭ. ހަމަ އެގޮތަށް އަޅުގަނޑު އެދެނީ، އަޅުގަނޑުގެ މި ޕްރޮގްރާމު ބައްދަލުކުރާ ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން، އޮމާން، ރަނގަޅު، ބާއްޖަވެރި މައްސަރަކަށް މި މައްސަރު ވެގެން ދިޔުން. އައްސަލާމު ޢަލައިކުމް. އަނެއްކާވެސް އަޅުގަނޑު ފަށާނީ އައްސަލާމު ޢަލައިކުމްއޭ ބުނެ. ކުރިއަށް ހުރި ބައިތަކާއިގެން މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑު މި ޕްރޮގްރާމްގަ ބޭފުޅުންނާ ގުޅާލައިގެން، ބޭފުޅުންނާ ވާހަކަ ދައްކާލާނެ، ދުވަހުގެ ކަންތައްތަކާ ބެހޭގޮތުން ވެސް ކޮންމެސް ވަރަކަށް ވާހަކަ ދައްކާލާނެ. މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެން ދައްކާލާނީ ސުވާލުތަކެއްގެ ވާހަކައެއް. ސުވާލޭ ބުނަން އަޅުގަނޑަށް ކުޑަކުޑަކޮށް އެބަ އުނދަގޫވޭ. ސަބަބަކީ ސުވާލެއްގެ މި ސިފަ ޖެހިގެން މި އަންނަނީ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ ބޮޑަށް މި ހަނދުމަކޮށްދިނުމެކޭ. ދަންނަވަން އުޅޭ ވާހަކަޔަކީ ސުވާލުތަކަކީ ވަރަށް ފަސޭހަ ސުވާލުތަކެކޭ. ފަހަރެއްގަ ދީނީ ސުވާލުތަކެކޭ ބުނީމަ، ކުޑަކުޑަކޮށް ފަހަތަށް ޖެހޭގޮތް ވެދާނެ. އެހެން ވެގެން އަޅުގަނޑު މި ދެންނެވީ މި ސުވާލުތަކެކޭ ބޮޑަށް ބުނުމުގެ ބަދަލުގަ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ މި ހަނދުމަކޮށްދިނުމެކޭ. ގިނަ ބޭފުޅުންނަށް އެނގިލައްވާނެ ވަރަށް ގިނަ ވަރަށް ފަސޭހަ ސުވާލުތަކެއް އަޅުގަނޑުމެން ކުރާނު. ކޮންމެ ބޭފުޅަކާ ވެސް އަޅުގަނޑުމެން ކޮންމެސް އެއް ސުވާލެއް ކުރާނު. އެ ސުވާލުގެ ޖަވާބަކީ ހަމަ އެހާ ފަސޭހަ ޖަވާބެއް. މީގެ ސުވާލު ކުރުމަށް ނުވަތަ އަޅުގަނޑުމެންނަށް ބައިވެރިވުމަށްޓަކާ ހަދާނެ ގޮތް އަދި އަޅުގަނޑު ހަމަ ފަހަށް ޖައްސާލާ ހަމަ އޮތީ އިނާމުގެ ވާހަކަ ވެސް ކޮންމެސް ވަރަކަށް ދައްކާލާފަ އެބައި ކުރިއަށް ގެންދިއުމަށްޓަކާ. އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަށް ގުޅާލާ ސުވާލު ހޯދާ ނުވަތަ ސުވާލާ މި ވާހަކަ ދައްކާލާ ކޮންމެ ބޭފުޅަކަށްމެ އަޅުގަނޑުމެން ހަމަ ވަރަށް ރަނގަޅު އިނާމެއް ހުށަހަޅާފަ އެބައޮތް. އޭގެ ތެރޭގަ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ މި ފޮތްވެސް އަޅުގަނޑުމެން އެބޭފުޅަކަށް ހުށަހަޅާނު. އަދި އޭގެ އިތުރުން ވީއެފްއެމުން ނެރެފައި ސީޑީއަކަށް އަޅުގަނޑު މި ވައްތަރީ މި އަލިފް ލައިލާ ވާހަކަ ނުވަތަ މި ވާހަކަ ބައިވަރު ވާހަކަތަކެއް ހުރި ސީޑީއެއް ވެސް ހުށަހަޅާނު. އަދި އޭގެ އިތުރުން ދެން އޮތީ އަޅުގަނޑަށް ދަންނަވަން ތަންކޮޅެއް، އޭގެ ތަފްސީލް ދަންނަވަން ތަންކޮޅެއް އުނދަގޫ. އެހެންނަމަވެސް މި ބައިވަރު އިނާމު ތަކެއްގެ ވާހަކަ. އެ އިނާމު ޕެކެއްގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާ. ދެން އޭގެ ހުރި އެއްޗެއް އެނގިލައްވާނީ ހަމަ އެ ލިބޭ ބޭފުޅަކަށް. އިނގޭތޯ؟ އެހެންމަ އޭތި އަޅުގަނޑު ދޫކޮށްލާފަ އެސްއެމްއެސް ކުރާނެ ގޮތް ނުވަތަ ބައިވެރިވާނެ ގޮތް އަޅުގަނޑު ދަންނަވާލާނަން. ފުރަތަމައިނުން AA ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާއި ޢުމުރު ޖަހާފަ، ދެން ފޮނުވާލާނީ 4438އަކަށް. 438އަކަށް. އަދި އެއްފަހަރު ދަންނަވާލާނަން، AA ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު 438އަކަށް ފޮނުވާލައްވާނެ. އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ އަދި އޭގެ އިތުރުން ތިބޭފުޅުންނަށް އަދި އިތުރު ވާހަކައެއް ދަންނަވާލާނަން. ޕްރޮގްރާމްގަ ކުރިއަށް ދާއިރުގަ އަޅުގަނޑުމެން ޕްރޮގްރާމް ތެރެއިން ކޮންމެސް ވަރަކަށް ދީނީ އެކި އެކި މައުލޫމާތުކޮޅު ހިއްސާ ކުރަމުން ގެންދާނެ. އަދި އަޅުގަނޑުމެން އުއްމީދު ކުރަން ކޮންމެ ހަފްތާއަކުވެސް ނިމިގެން ދާއިރުގަ، ހަފްތާގެ މެދުތެރޭގަ ކޮންމެސް މެހެމާނަކު ތިބޭފުޅުންނާ ބައްދަލު ކުރާނެ. އެއީ ހަމަ އަޅުގަނޑުމެން މި ޕްރޮގްރާމްގަ ރާވާފައި ރޭވުމެއް. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދެން ފަހަން ހުރި އެއްޗިހިތައް އެހާ ބޮޑަށް ދަންނަވާ ނުލާ މިވަނީ އެ ދުވަހުގެ ވާހަކަ ދައްކާލަމޭ. ކޮންމެ ހަފްތާ ނިމުމަކީ ވެސް އުފާވެރި ނިމުމަކަށް ހަމަގައިމުވެސް މި ޕްރޮގްރާމް މެދުވެރިކޮށް ކުރިއަށް ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެހެންވީމަ، ހަފްތާ ނިންމާ ދުވަހެއް އަޅުގަނޑު މިދެންނެވީ ބުރާސްފަތި ދުވަހުގެ ވާހަކަ. ބުރާސްފަތި ދުވަހު ވެސް ވަރަށް ރަނގަޅު ހަދިޔާއެއް ތިބޭފުޅުންނަށް ހުށަހެޅޭނެ، އިންޝާﷲ. އެހެންވީމަ މިއަދުގެ ފުރަތަމަ ބައިވެރިޔާ އަޅުގަނޑު ގުޅާލުމުގެ ކުރީގަ އަދިވެސް އެއްފަހަރު މި އެސްއެމްއެސް ކޮށްލާނެ ގޮތް ނުވަތަ ޕްރޮގްރާމްގަ ބައިވެރިވާނެ ގޮތް އަޅުގަނޑު ހަނދާންވާލާނަން. އެއީ AA ޖައްސަވާފަ، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ އުމުރު ޖެއްސެވުމަށް ފަހު، 438އަކަށް ގުޅުއްވާނެ. މިހާރު މިއޮތީ އަޅުގަނޑުމެންގެ ފުރަތަމަ ބައިވެރިޔާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. ކޮން ބޭފުޅެއްތޯ؟ އަޒީމާ. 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 އަޒީމާ ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑު ތި ޕްރޮގްރާމް އަޑުއައްސަވަމުންތޯ ތި ގެންދަވަނީ، ބައްލަވަމުންތޯ ތި ގެންދަވަނީ؟ ބައްލަވަމުން. ބައްލަވަމުން ތި އެތޯ؟ އެހެންވީމަ، އަނެއް، އެހެންވީމަ އަޅުގަނޑުވެސް ބަލަހައްޓާ އިންނާނެ. އެތޯ؟ އޭރުންތާ ދެމީހުންނަށް ވާހަކަ ދެއްކުން ފަސޭހަވާނެ. ދެތޯ؟ ކިހާ ހިސާބަކުންތޯ ތި ގުޅާލަނީ؟ ލާމަތޮޅު. ލާމަތޮޅު. ލާމަތޮޅަކީ ހަމަ ވަރަށް ދުރު. އިނގޭތޯ؟ ކިހިނެއްތޯ މޫސުން މި ތި ހިސާބުގަ؟ މިއަދު ކިޔަދޯ؟ އަވިދީފަ އޮތީ. މިއަދު ހަމަ އަވިދޭ ރީތި ދުވަހެއް ދެތޯ؟ މިކޮޅަށް ވެސް މިއަދު ހަމަ ﷲ ރަޙްމަތުން މޫސުން ވަރަށް ރަނގަޅު. އިނގޭތޯ؟ ހަމަ ވަރަށް އަމާންކޮށް އަދި މިއޮތީ. ދެން، އަޒީމާ، އިނގިލައްވާތޯ ޕްރޮގްރާމް ކުރިއަށް ދާނެ ގޮތް؟ އަޑުއައްސައިގެން ހުރީ. ދެން ކުރިއަށް ދާން ގެން. ދެން އަޅުގަނޑުމެން މިކޮޅުން ކުރާނަން ސުވާލެއް އިނގޭތޯ؟ ދެން އަނެއް ޓީވީ ބަލަހައްޓަން އިން ކަމަށް ވަނީ ނަމަ، ޓީވީން ފެންނާނެ. ދެން އަޅުގަނޑު ވެސް ކިޔާލަދޭނަން. އެއީ ރޭޑިއޯ ވެސް އަޑުއަހަމުން ގެންދާތީ މި ޕްރޮގްރާމަކީ ވީ އެފްއެމްއާ ވީ ޓީވީއާ ދެބައި ގުޅިގެން ގެންދާ ޕްރޮގްރާމަކަށް ވާތީ ސުވާލު އަޅުގަނޑު ވެސް ކިޔާލާނަން. އެހެންނަމަވެސް ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް ހަމަ ފެންނާނެ. އިނގޭތޯ؟ އަނެއް ކިހިނެއްތޯ ރަމަޟާން މަހުގެ މި އަދި ހަމަ މި ފެށުނީ އަނެއްކާވެސް ހަމަ އައްސަލާމު ޢަލައިކުމް ރަމަޟާން މުބާރަކް ވެސް ކިޔާ ނުލާ މިވަނީ. އިނގޭތޯ؟ އާއިލާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ފަރާތުން ހާއްސަކޮށް އަޒްލީމާއަށް ރަމަޟާން މުބާރަކް. އިނގޭތޯ؟ އާދެ، އަޅުގަނޑު ފަރާތުން ވެސް ރަމަޟާން މުބާރަކް. މި ކިހިނެއްތޯ މިއަދުގެ ޕްރޮގްރާމް ކުރިއަށް ރޭވިފަ ހުރި ގޭތެރޭގަ މި އާއްމުކޮށް އަޅުގަނޑުމެންނަކީ އިނގޭތޯ މި ރަމަޟާން މަހުގަ ވަރަށް ބައިވަރު މި ކުރިއަށް އޮތް މި ދެންނެވި ރޯދަ ވިލުމަށްޓަކާ ވަރަށް ބައިވަރު އެއްޗިތަކެއް ހަދާ. ދެން އަދި އޭގެ އިތުރުން ދީނީ ކަންތައްތަކަށް ވެސް ވަރަށް ބޮޑަށް ސަމާލުކަމެއް ދޭ ބައެއް. ކިހިނެއްތޯ މިއަދުގެ ޕްރޮގްރާމް އަޒްލީމާގެ ރޭވިފަ ހުރީ؟ ކުރިއަށް އޮތީ ދެން ރޯދަ ވީއްލަން އެއްޗެއް ތައްޔާރުކޮށްލާފަ ދެން. އެހެން ހަމަ ކެއުމުގެ ބަހުސް ކުރިއަށް ދާނެ އެހެންތޯ؟ އެހެން ސުވާލާގެން ކުރިއަށް ދާންވީތޯ؟ އާދެ. އެހެން އަޅުގަނޑު ފުރަތަމަ ސުވާލު، ފުރަތަމަ ބައިވެރިޔާގެ އައްސަލާމު ޢަލައިކުމްގެ ފުރަތަމަ ސުވާލު އަޅުގަނޑު ދައްކާލާނަން. ފުރަތަމަ ބައިވެރިޔާއަކީ އަޒްލީމާ. ސުވާލަކީ، އިސްލާމުގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވުނީ ކޮން އަހަރަކު ހެއްޔޭ؟ އިޚްތިޔާރީ ތިން ޖަވާބެއް އޮވޭ. ހާގަ މިއޮތީ ހިޖުރައިން 10 ވަނަ އަހަރު، ހިޖުރައިން ދެވަނަ އަހަރު، ހިޖުރައިން ތިންވަނަ އަހަރު. ފެށުނީ. ހިޖުރައިން 10. ހިޖުރައިން 10އެކޭ ފުރަތަމަ ތި ދެންނެވީ. އެހީތެރިންގެ ގޮތުގަ ކިހާ ބޭފުޅުން ތިބިތެންތޯ؟ ދެ ބޭފުޅުން އެބަތިބި. އެބަތިބި ދެތޯ؟ އެހެންމަ އަދި ހަމަ ވަގުތު ކުރިއަށް ދަނީ. ސުވާލަކީ، އިސްލާމުގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވުނީ ކޮން އަހަރަކު ހެއްޔޭ؟ ހިޖުރައިން 10، ހިޖުރައިން 2، ހިޖުރައިން 3. އަޒްލީމާގެ ޖަވާބަކީ، ހާ، ހިޖުރައިން 3އެކޭ. އަޅުގަނޑު މިހާ ހިސާބުން ވަގުތު ހަމަވެފަ އޮތީމަ، އަޒްލީމާ، ކިހިނެއްތޯ އެއްވެސް ވަރަކަށް މައުލޫމާތު ކުރިން ލިބިފަތޯ އޮތީ މިކަމާ ބެހޭ ގޮތުން؟ އަޒްލީމާ؟ ހަނދާނަކު ނެތް މިހާރަކު. އެހެން ކުޑަކުޑަކޮށް. އެހެންވީމަ އަޅުގަނޑު މި ޕްރޮގްރާމް ފަށަމުން ވެސް ހަނދާންކޮށްލަ ދިނިން މި ޕްރޮގްރާމުގަ މި ގެނެސްދޭ ސުވާލުތަކަކީ ސުވާލަކަށްވުރެ ބޮޑަށް ހަނދުމަކޮށްދިނުމެކޭ. އެހެންނޫންތޯ؟ އެހެންމަ ހަނދުމަކޮށްދިނުމުގެ ގޮތުން އަނެއްކާވެސް އަޅުގަނޑު މި ސުވާލުގެ ޖަވާބު ބަލާލަމާ ދެއްތޯ؟ އަޅުގަނޑު ވެސް ޖެހޭނެ ހަމަ ބަލާލަން އިނގޭތޯ؟ ބަލާލަނީ. ބަލާލަނީ. އަޒްލީމާ، މިފަހަރު މިއޮތީ ވަރަށް ދެރަކޮށްނޭ ދިމާވެފަ. މި ހިޖުރައިން ދެވަނަ އަހަރު މި އިސްލާމުގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވުނީ. އިނގޭތޯ؟ ދެން އެއީ ދެވަނަ އަހަރުގެ ޝައުބާން މަހުގެ ތެރޭގަ. އިނގޭތޯ؟ އެހެންމަ ހަމަގައިމުވެސް މި ހަނދުމަ ކުރުން، މި ކުރިއަށް އޮތްތާނގަ ހަނދާން ވާނެ ދެއްތޯ؟ އެހެންމަ އަޒްލީމާއަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ރަމަޟާން މުބާރަކް ދަންނަވަން. އަދި ތި ގޯތި ހުރިހާ އެންމެންނަށް ވެސް ރަމަޟާން މުބާރަކް ދަންނަވަން. އިނގޭތޯ؟ ކުރިއަށް އޮތްތާނގަސް އަޅުގަނޑާ މިހެން ހަމަ ގުޅަމުން ގެންދާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރަން. ދެން އަޅުގަނޑު ފުރަތަމަ ބައިވެރިޔާއަށް ވީތީވެސް އަދިވެސް ހަމަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑާ އެކީގަ ތިހެން ހަމަ ގެންދަވާނެ ކަމަށް އުއްމީދު ކުރަން. އިނގޭތޯ؟ އެހެންމަ އިސްލާމުގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވުނީ ކޮން އަހަރަކުހޭ؟ މިހާރު އަސްދީމާ ކާރި އައްސަވާފި ހަޤީޤަތަށް ޖަވާބުގަ ދަންނަވާނީ. ހިޖުރައިން ދެވަނަ އަހަރު. ހަމަ ޔަގީން މިހާރު އެއީ އަޅުގަނޑު މި ދެންނެވި ތަންކޮޅެއް މިހާރު ހަމަ ގައިމުވެސް ހަނދުމަ ހުންނާނެ. އެހެންނޫންތޯ؟ ހިޖުރައިން ދެވަނަ އަހަރުގެ ޝައުބާން މަހުގަކަން އިސްލާމުގެ މައްޗަށް ރޯދަ ފަރުޟު ކުރެވުނީ. އެހެންނޫންތޯ؟ އަސްދީމާ. މިވަގުތަށް އަޅުގަނޑު ވަކިވެލާނަމޭ. އިނގޭތޯ؟ އެހެން ބޭފުޅަކާ ގުޅާލެވެންދެން އަނެއްކާވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ޕްރޮގްރާމްގެ ވާހަކަ ދަންނަވާލާނަން. ފުރަތަމަވެސް އަޅުގަނޑު ދަންނަވާލާނީ ޕްރޮގްރާމަށް ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކުރާނެ ގޮތް. އެގޮތަކީ AA ޖެއްސެވުމަށްފަހު ސްޕޭސް ނުވަތަ ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު 438އަކަށް މެސެޖް ކޮށްލައިގެން. އަޅުގަނޑުމެން އޭރު މިކޮޅުން ގުޅަމުން ގެންދާނެ އިންޝާﷲ. އަޅުގަނޑު މި ދައްކަނީ ރޯދަ މަހެއްގެ ވާހަކަ، އައްސަލާމު ޢަލައިކުމްގެ ވާހަކަ، ސަލާމުގެ ވާހަކަ ކޮންމެސް ވަރަކަށް އަޅުގަނޑު ދަންނަވާލެވިއްޖެ. ދެން އާއްމު ގޮތެއްގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ރަމަޟާން މަހެއް އައިސް ނިމިގެން ދާއިރުގަ އާއްމު އުސޫލަކީ ރަމަޟާން މަހުގެ ފުރަތަމައިނު ނުވަތަ ފުރަތަމަ އެ ހުންނަ، ފުރަތަމަ ދިހައެއްގެ ހުންނަ ފޯރި ކޮންމެވެސް ވަރަކަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ފަހަކަށް އައިސް ދަށްވަމުން ދާކަން. އެހެން ނަމަވެސް އަނެއްކާވެސް މި ފަހު މި ދިހައަކަށް އަޅާލީމަ އަނެއްކާވެސް ކޮންމެސް ވަރަކަށް ފޯރި ގަދަވާ ތަން އާދޭ. ރަމަޟާން މަހަކީ ވެސް މޫސުމެއް. އެހެން ނަމަވެސް އަޅުކަމަކީ އެ މޫސުމެއްގެ ގޮތަކަށް ވާންޖެހޭ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ އަޅުކަން ރަމަޟާން މަހަށް ޚާއްޞަކޮށް ތަންކޮޅެއް ވަރުގަދަޔަށް ކަމަރު ބަނދެލާ އަޅުގަނޑުމެންގެ ދީނީ ކަންތައްތައް އިތުރަށް އަޅުގަނޑުމެން ކުރަންޖެހޭ މައްސަރެއް. އޭގެ މާނަޔަކީ އެއްވެސް ހާލަތެއްގަ މަހުގެ އެއްވެސް ހިސާބެއްގަ ގަދަވެފަ، މަޑުވެފަ، މިކަހަލަ ވޭރިއޭޝަނެއް ގެންނަން ޖެހޭ މަހެއް ނޫނޭ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އަޅުގަނޑުމެންނަށް މިކަހަލަ ހަނދުމަތައް ނާންނަ ކަމަށް ވަނީ ނަމަ، ޚުދު އަޅުގަނޑަށްވެސް ހަމަ ކޮންމެވެސް ވަރަކަށް މިހެން ވުމަކީ އެކަށީގެންވާ ކަމެއް. ސަބަބަކީ އަޅުގަނޑަކީ ހަމަ އިންސާނަކަށް ވާތީ، އަދި އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މަސައްކަތްތަކާ، ގޭތެރޭ ކަންތައްތަކާ، އޮފީހުގެ ކަންތައްތަކާ، މިހެން ގޮސް ދިރިއުޅުމުގެ މި ހަލަބޮލި މާހައުލުގަ އަޅުގަނޑުމެން އުޅެމުން ދާއިރުގަ ހަނދުމަކޮށް ނުލާ މިކަހަލަ ވާހަކަތަކެއް ނައިސިއްޔާމު ހަމަ ގައިމުވެސް ކޮންމެ ބޭފުޅަކުވެސް ކޮންމެސް ވަރަކަށް މިކަހަލަ ކަންތައްތައް ވުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަދު މި ފެށިގެން މިދާ ރަމަޟާން މަހު 1438 ވަނަ އަހަރުގެ ރަމަޟާން މަހަކީ އަޅުގަނޑުމެންގެ ހެޔޮ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، އަދި އަޅުގަނޑުމެންނަށް ބައްދަލުވާ ކޮންމެ ރޯދަމަހެއްގަވެސް މިގޮތަށް ކަންތައްތައް ކުރުމުގެ ތައުފީޤު ދެއްވުން އެދި. އަނެއްކާވެސް އިތުރު ބައިވެރިޔަކާ ގުޅާލުމުގެ ކުރީގަ އެސްއެމްއެސް ކުރާނެ ގޮތް ދަންނަވާލާފަ އިތުރު ބައިވެރިޔަކާ އަޅުގަނޑު ދާނީ. އަޅުގަނޑަށް މިވަގުތު އެސްއެމްއެސް ކުރާނެ ގޮތް އަނެއްކާވެސް ދަންނަވާލާނަން. AA ޖެއްސެވުމަށްފަހު، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު، 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. މިވަގުތު އަޅުގަނޑާ ހުރީ އަނެއްކާވެސް ބައިވެރިޔަކާ ގުޅާލައިފަ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ނަމެއްތަ؟ ފާއިޒާ ދެއްތޯ؟ އާދެ. ފާއިޒާ ކިހާ ހިސާބުންތޯ އަޅުގަނޑާ ގުޅިފަ މިހިރީ؟ ނިލަންދޫ. ނިލަންދޫ؟ އާދެ. ނިލަންދުއަކީ އެއީ ނޫނު އަތޮޅުތޯ؟ ނިލަންދު، ނިލަންދު. ނިލަންދު. ފާފު. ފާފު. އަޅުގަނޑު މި ވަރަށް ދުރުން މިހިރީ އަނެއްކާވެސް ގުޅިފަ ބޭފުޅަކާ. އެތޯ އަޑުއައްސަވަނީތޯ ބައްލަވަނީތޯ ތި ޕްރޮގްރާމް؟ މި ޕްރޮގްރާމަކީ ރޭޑިއޯލާ ޓީވީން ދެބައި އަންނަ އެއްޗަކަށް ވާތީ އަޅުގަނޑު ހަމަ ކުޑަކުޑަކޮށް މި އަހާލަނީ. އިނގޭތޯ؟ އަޑުވެސް އައްސަވަން، ބައްލަވަން. އެހެން ދެބައި ތިގެންދަނީ، މާޝާﷲ. އެހެންމަ ކަންފަތާ ލޮލުގެ ބޭނުން ހެޔޮގޮތުގަ ކުރައްވަމުން ތިގެންދަވަނީ. އެހެންނޫންތޯ؟ ފާއިޒާ، އަނެއް ކިހިނެއްތޯ މި ރަމަޟާން މަސް ފެށިގެން މި އައީ؟ މިއަދުގެ ޝެޑިއުލް ކިހިނެއްތޯ އޮތީ؟ ރަނގަޅުތެ. އެހެންތޯ؟ މި ރަށުގެ މޫސުން ކިހިނެއްތޯ؟ ހެނދުނު ވާރޭ ވެހުނު، މިހާރު މިއޮތީ އަވި ދިއްލާ. މިހާރު އަވި ދިއްލާ. ދެއްތޯ މޫސުމަކީ ދެން ހަމަ އެކަހަލަ އެއްޗެއް ހަމަ ވެހިގަންނައިރު ހަމަ ނުވެސް އެނގޭނެ ދެއްތޯ؟ ރަށުތެރޭގެ މި އާއްމު ހާލަތު ކިހިނެއްތޯ؟ މި ދީނީ ހާލަތު އަނެއްހެން މި ދެންނެވުނީ ރޭގެ ގައިމުވެސް މި ތަރާވީސް ފެށިގެން ދާނެ ކަމަށް އުއްމީދު ކުރަނީ. އާދެ، ރޭގަ ފެށުނު. ރޭ ފެށުނު. ތަރާވީސް ހަމަ ވަރަށް ރަނގަޅަށް ކުރެވިގެން ދިޔަ ދެއްތޯ؟ އާދެ. ދެން އަނެއް މިއަދުގެ މެންދުރު ނަމާދާ، މިއަދުގެ ޒިކުރުތަކާ، ހެނދުނުގެ ޒިކުރު ވެސް ހަމަ ކޮންމެސް ވަރަކަށް ހަނދުމަކޮށްލަ ދޭނަން. އިނގޭތޯ؟ ފާއިޒާ، އަޅުގަނޑު ޕްރޮގްރާމްގަ ކޮންމެ ބޭފުޅަކަށް ވެސް އެބަ ސުވާލެއް ހުށަހަޅަމު. އިނގޭތޯ؟ ދެން ސުވާލު ހަމަ އޭގެ އިތުރުން އަޅުގަނޑުމެން މި ބައިވެރިންނަށް އިނާމުތަކެއް ވެސް އެބަ ހުށަހަޅަމު. ވާހަކަ ސީޑީއަކާ، ތައުހީދު ވަރަށް ރަނގަޅު ފޮތަކާ، ދެން އަދި އިތުރަށް ހުރި އިނާމު ޕެކޭޖެކޭ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ. އިނާމު ފުންޏެއް ނުވަތަ އިނާމު ބޮކްސާއެއް ކަހަލަ ބޮޑު އެއްޗެއް އަނެއްހެން ބުނަންޏާ. އިނގޭތޯ؟ އެހެންވީމަ އޭގަ ހުރި އެއްޗެއް އަޅުގަނޑަކަށް އެއްގޮތަކަށްވެސް ނޭނގެ. ހަމަ ގައިމުވެސް ވަރަށް ރަނގަޅު އިނާމުތަކެއް އޭގެ ތެރޭގަ ވާނެ. ކުރިންވެސް އަޅުގަނޑު ދަންނަވާލިހެން ބޮޑަށް މީގަ އަޅުގަނޑު މި ބަލަނީ އިނގޭތޯ މީ ހަމަ ހަނދުމަ ކޮށްދިނުމަކަށް އިނގޭތޯ. އާދެ. ސުވާލާގެން އަޅުގަނޑު ކުރިއަށް ދިއުމުގެ ކުރީގަ އަޅުގަނޑު ދަންނަވާލިހެން އޮތީ އާއްމުކޮށް ފާއިޒާ މި ދީނީ އެ ކަންތައްތައް އޮޅުންފިލުވާ އުޅެނީ ކިހިނަކުންތޯ؟ ރޭޑިއޯ މެދުވެރިކޮށްތޯ ނޫނީ ޓީވީންތޯ ފޮތްފޮތުންތޯ އެކަހަލަ ކިހިނެއްތޯ؟ ރޭޑިއޯ މެދުވެރިކޮށް އަޅުގަނޑު ފިރިމީހާ އިސްލާމް ޓީޗަރ. އެހެންވީމަ، މި އާއްމު ގޮތެއްގަ މި އަޑުއައްސަވަނީ ރޭޑިއޯތޯ ނުވަތަ ޓީވީތޯ ބައްލަވަނީ މަސައްކަތުގަ؟ ދެން އަންހެން ބޭފުޅަކަށް ވީތީ ބަދިގޭ ގާމުކޮށް އުޅޭތީ. ރޭޑިއޯ އަޑުވެސް އައްސަވާ، ޓީވީ ވެސް ބައްލަވާ. އެހެންތަ؟ ކޮން ރޭޑިއޯތޯ އާއްމު ގޮތެއް އަޑުއައްސަވަނީ؟ އަނެއް މިހާރު ހަމަ ދޫކޮށްފަ ކޮން ނަމެއް ކިޔާ ރޭޑިއޯއެއް ނޭނގެ އަޅުގަނޑަށް. ވީއެފްއެމް ހެން އަޅުގަނޑަށް ހީވަނީ ބުނަން ތި އުޅެނީ ދެއްތޯ؟ އާދެ. އާދެ. އަނެއް ރޭޑިއޯން ވެސް ހަމަ މި ޕްރޮގްރާމް ވެސް މިހާރު އަންނަމުން ދާނެ. ދެން އަޅުގަނޑު ތަންކޮޅެއް ވާހަކަ ކުރުކޮށްލާފަ ސުވާލާގެން ކުރިއަށް ދާނެ. ތަންކޮޅެއް ގިނަ ބޭފުޅުން އަޅުގަނޑުގެ ލިސްޓުގަ ހުރީމަ ވީހާސް ގިނަ ބޭފުޅުންނާ ގުޅާލުމުގެ އުއްމީދުގަ އިނގޭތޯ؟ އާދެ. ސުވާލާގެން ކުރިއަށް ދާނެ. ވަރަށް ތައްޔާރު ވެފަ ތިބިތޯ ބޭފުޅުން ކައިރީގަ؟ އާދެ. ކިހާ ބަޔަކު އާއިލާ މީހުންތޯ ތިއްބެވީ؟ ތިން ބޭފުޅުން. ރަނގަޅުވާނެ ހަމަ. ވަރަށް ރަނގަޅު އަދަދެކޭ ތި ހަމަ އިނގޭތޯ؟ ދަރިންތޯ އެއީ؟ އޭ ފިރިމީހާ ދަރިފުޅާ. ފިރިމީހާ ދަރިފުޅާ އާއިލާ އެއްކޮށް ހަމަ މިއޮތީ މާޝާﷲ. އެހެންވީމަ އުއްމީދު ކުރަން ރަނގަޅުވާނެ ކަމަށް އިނގޭތޯ؟ ތިން ބޭފުޅުންގެ އެހީއާއެކީ ފުރަތަމަ، ދެވަނަ ސުވާލު ނުވަތަ ދެވަނަ ބައިވެރިޔާގެ ދެވަނަ ސުވާލު މިހާރު އަޅުގަނޑު ދައްކާލާނަން. ސުވާލަކީ، ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިތައް އަހަރު ފަރުޟު ރޯދަ ހިއްޕެވިތޯ؟ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކިތައް އަހަރު ފަރުޟު ރޯދަ ހިއްޕެވިތޯ؟ އިޚްތިޔާރީ ތިން ޖަވާބު ތެރެއިން ހާގަ މިއޮތީ 7 އަހަރު، ށަވިޔަނީގަ 8 އަހަރު، ނޫނުގަ 9 އަހަރު. 9 އަހަރު. 9 އަހަރު. މިހާރު ވަގުތު ކުރިއަށް ދާނީ އިނގޭތޯ؟ ފާއިޒާ ވަރަށް ޔަގީންކަމާއެކީ 9 އަހަރޭ ވިދާޅުވެއްޖެ. އެއީ ހަމަ އަޅުގަނޑަށް ބޮޑަށް ލަފާކުރެވެނީ ހަމަ އެއްވެސް މީހެއްގެ މި ނުވަތަ ދަރިފުޅުގެ ވެސް ފިރިމީހާގެ ވެސް އެއްވެސް އެހީތެރިކަމެއް ނެތީ އަޅުގަނޑު ދަންނަވާނެ މި ފަހަރު ތި ޖަވާބު ދެއްވީ. އެހެންނޫންތޯ؟ އެހެންވީމަ އަނެއް މިހާރު ވެސް އަދިވެސް ހަމަ ވަގުތު އެބަ އިނގޭތޯ؟ އަޅުގަނޑު ދަންނަވާ ވާހަކައަކުން އެއްގޮތަކަށް ސުވާލު ބަދަލުވެސް ނުކޮށްލާތި އިނގޭތޯ؟ ނުކުރާނެ. ހަމަ ވަރަށް ޔަގީންކަމާއެކީ ދެއްތޯ ތި؟ ވަރަށް ސާބިތުކަމާއެކީ. ވަގުތު ހަމަވެއްޖެ އިނގޭތޯ؟ އަޅުގަނޑު މި ފާއިޒާ ދެން ވަރަށް ޔަގީންކަމާއެކީގަ ތިޔަ ދެންނެވީ ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް 9 އަހަރު އޭ ފަރުޟު ރޯދަ ހިއްޕެވި. ދެއްތޯ އިޚްތިޔާރީ ޖަވާބުގައި ހާގަ މިއޮތީ 7 އަހަރޭ، ށަވިޔަނީގަ މިއޮތީ 8 އަހަރޭ، ނޫނުގަ މިއޮތީ 9 އަހަރޭ. އެހެންވީމަ ފާއިޒާގެ ޖަވާބަކީ ނޫނު 9 އަހަރޭ. ދެއްތޯ؟ އާދެ. ބަދަލެއް ނުކުރާނެތޯ ހަމަ؟ އާދެ، ނުކުރާނެ. ވަރަށް ޔަގީންކަމާއެކީ ދެއްތޯ ތިޔަ ވިދާޅުވީ. އާދެ. އެހެންވީމަ އަޅުގަނޑު މިހާ ހިސާބުން ޖަވާބު ބަލާލާނަން. އިނގޭތޯ؟ ފާއިޒާ ހަމަ ވަރަށް ޔަގީންކަމާއެކީ އިނގޭ. އަޅުގަނޑު ވެސް ދެން ފާއިޒާ އަޅުގަނޑު ވެސް ދެންމެގަ ކުޑަކޮށް ޔަގީންވި އިނގޭތޯ؟ އެއީ ފާއިޒާ އެހާ ޔަގީންކަމާއެކީ ދެންނެވީމަ އަޅުގަނޑު ހިތަށް އެނގޭނެ އަޅުގަނޑު ވެސް ޔަގީން ކުރަންވާނެ މިފަހަރު. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރުޟު ރޯދަ ހިއްޕެވީ 9 އަހަރު. އިނގޭތޯ؟ ފާއިޒާ ކިތައް އަހަރު ފަރުޟު ރޯދަ ހިއްޕަވައިފިންތޯ؟ އަޅުގަނޑު އުމުރުން 8 އަހަރުގަ ރޯދަ ހިއްޕަން ފަށާފި. 8 އަހަރު ރޯދަ ހިފައިގެން މިހާ ހިސާބަށް އައިއިރު ގާތްގަނޑަކަށް ކިތައް ފަރުޟު ރަމަޟާން މަހާ ދިމާވެއްޖެތޯ؟ ލާ އިލާހަ އިއްލައްލާހް. ގުނާލަން ޖެހޭނީ. އެހެންވީމަ ގައިމުވެސް އަނެއް ވަރަށް ނަސީބު ރަނގަޅޭ އަޅުގަނޑު ދަންނަވާނީ. ކީއްތޯ؟ 32 އަހަރު. 32 ފަރުޟު ރޯދަ، ނުވަތަ 32 ރަމަޟާން މަހާ ބައްދަލުވެއްޖެ ދެއްތޯ؟ މާޝާﷲ، ވަރަށް ނަސީބު ގަދައޭ އަޅުގަނޑު ދަންނަވާނީ. އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަހަރާ ވޭތުވެދިޔަ އަނެއް 32 އަހަރެއް ދެއްތޯ ދެންނެވީ؟ އާދެ. 32 ރަމަޟާން މަހަކީ ވެސް ފާއިޒާގެ ކިބައިން ގަބޫލު ކުރަނީ ރަނގަޅު ހަމަ އެހާ ހެޔޮ އަމަލުތައް ކުރަނިވި ރަމަޟާން މަސްތަކަކަށް ވެގެން ދިޔުން. އިނގޭތޯ؟ އުއްމީދު ކުރަނީ ދުނިޔޭގަ ލަހައްޓަވައިފިއްޔާ އަންނަ ރޯދަމަހު ވެސް ހަމަ މި ރަމަޟާން މަހުގެ ހެޔޮ ދަރުމަ ލިބުން. އިނގޭތޯ؟ މި ރަމަޟާން މަހަކީ ވެސް ފާއިޒާއަށާ ފާއިޒާގެ އާއިލާއަށް އަމާން އޮމާން ގަބޫލު ކުރަނިވި ރަމަޟާން މަހު ކަމުގަ ލެއްވުން. އިނގޭތޯ؟ ފާއިޒާގެ ޖަވާބު ރަނގަޅު. ކީރިތި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފަރުޟު ރޯދަ ހިއްޕެވީ 9 އަހަރު ވަންދެން. އިނގޭތޯ؟ ވާހަކައަކީ 9 އަހަރު ބައްދަލު ކުރެއްވީ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ރަމަޟާން މަހާ. އެހެންވީމަ ފާއިޒާގެ އިނާމުވެސް ފާއިޒާ ލިބިގެން ދާނެ އިނގޭތޯ؟ އާދެ، އާދެ. އެހެންވީމަ ވަރަށް ބޮޑަށް މަރުޙަބާ. އަޅުގަނޑު މިކޮޅު މިހާރު ފާއިޒާގެ ނަން މި ނޯޓު ކުރެވުނީ މި އިނާމު ލިބޭ ބޭފުޅުން ތެރޭގަ އިނގޭތޯ؟ ރަމަޟާން މުބާރަކް ހުރިހާ ބޭފުޅުންނަށް އިނގޭތޯ؟ ވަކިވެލާނެ މިވަގުތު. އައްސަލާމު ޢަލައިކުމް. އަދި އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެސްއެމްއެސް ކުރާނެ ގޮތް ދަންނަވާލާފަ އަނެއްކާވެސް ކުރިއަށް ދާނީ. އަޅުގަނޑު ބައިވެރިވުމަށްޓަކާ އެސްއެމްއެސް ކުރައްވާނެ ގޮތަކީ، AA ޖެއްސެވުމަށްފަހު، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖެއްސެވުމަށްފަހު، 438އަށް މެސެޖް ކޮށްލައިގެން. އަޅުގަނޑަށް ވީހާވެސް ގިނަ ބޭފުޅުން، ވަރަށް ވަރަށް ބައިވަރު ބޭފުޅުން ލިސްޓުގަ ހުރީމަ އަޅުގަނޑު ވާހަކަ ތަންކޮޅެއް ކުރުކޮށްލާނަން. އެހެން ނަމަވެސް، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެސްއެމްއެސް ކުރާނެ ގޮތް ދަންނަވާލާފަ، ދެން އިތުރު ބައިވެރިޔަކާގެން ދާނީ. އެގޮތަކީ، AA ޖެއްސެވުމަށްފަހު، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، އުމުރާ ނަން ޖެއްސެވުމަށްފަހު، 438އަށް މެސެޖް ކޮށްލައްވާނެ. މި ޕްރޮގްރާމަކީ ވީއެފްއެމްއާ ވީޓީވީ ދެބައި ގެންނަ ޕްރޮގްރާމަކަށް ވާތީ، އަޅުގަނޑު ސުވާލުގެ ވެސް ކޮންމެސް ވަރަކަށް މި ތަކުރާރު ކޮށްލަމުން މި ގެންދަނީ. ދެބަޔަށްވެސް އެކަށީގެން ވާނެ. އެހެންވީމަ، އަޅުގަނޑު ދެން ދެބޭފުޅަކަށް މިހާރު މި ގުޅާލެވިއްޖެ. އަދި އިތުރު ބައިވެރިޔަކާ ގުޅާލުމުގެ ކުރީގަ، އަޅުގަނޑު ކުރިން ޕްރޮގްރާމް ފަށަމުން ދަންނަވާލީމު، އަޅުގަނޑުމެން ޕްރޮގްރާމް ތެރޭގަވެސް ކޮންމެސް ވަރަކަށް ދީނީ އެކި އެކި މައުލޫމާތުކޮޅުތައް ހިއްސާ ކޮށްލަމުން ދާނެ ވާހަކަ. އަޅުގަނޑު ހިތުން މިވަގުތަކީ މީ ވަރަށް ރަނގަޅު ވަގުތެއް ކަމަށް ވެދާނެ. މީ އަޅުގަނޑު ޙިކުމަތުގެ ބަސްކޮޅެކޭ ދެންނެވިޔާ ރަނގަޅުވާނީ. ވަރަށް ކުރުކޮށް، ފޮނިކޮށް، ވަރަށް ކުރުކޮށް އަޅުގަނޑު މި ތައްޔާރުކޮށްލާފަ މީނީ މި މައުލޫމާތުކޮޅު. މި މައުލޫމާތުކޮޅު ކުރުކޮށްލުމުގެ އަޅުގަނޑުގެ މައިގަނޑު މަޤްޞަދަކީ ފެށިގެން ނިމޭއިރުގަވެސް ތިބޭފުޅުންގެ ހިތުގަ، ސިކުނޑީގަ މައުލޫމާތުކޮޅު އެއްކޮށް ހަރުލެއްވުން. އުއްމީދު ކުރަނީ ވަރަށް ކަނުލާ ތިޔަބޭފުޅުން އަޑުއައްސަވާނެ ކަމަށް، ބައްލަވާނެ ކަމަށް. މިހާ ހިސާބުން އަޅުގަނޑު ޙިކުމަތުގެ ބަސްކޮޅު ގެނެސްދޭން. ސަބަބުގަ ހިފުމަކީ ވަކީލުކުރުން ނަފީވެގެންދާ ކަމެއް ނޫން. ސަބަބުތަކަށް މާބޮޑަށް ބަރޯސާވުމަކީ މީހާގެ ހިތުގަ އޮންނަ އެއްކައުވަންތަކަމުގެ އަގީދާގައިވާ އުނިކަމެއް. އަދި ސަބަބުތަކަކީ ކަމެއް ވުމުގަ ބޭނުން އެއްޗެއް ކަމުގަ ނުދެކުމަކީ ސިކުނޑީގެ އުނިކަމެއް. އަދި ސަބަބުތަކަށް އެކީ ފުރަގަސްދިނުމަކީ އިސްލާމީ ޝަރީޢަތާ ޚިލާފު ކަމެއް. އެހެންކަމުން އަޅާގެ މައްޗަށް އޮތީ ﷲ ތަޢާލާއަށް ބަރޯސާވެ، ސަބަބުތަކަށް ބަރޯސާ ނުވުން. އަސްލު ހަގީގަތުގަ ވަކީލު ކުރުމަކީ ސަބަބުތަކުގަ ހިފުމާއެކު، ސަބަބުތައް މެދުވެރިކުރައްވާ އިލާހަށް ބަރޯސާވުން. އަދި އެކަންކަން ވަނީ އެ އިލާހުގެ އަތްޕުޅުގާކަން ކަށަވަރު ކުރުން. ފަހެ އެ އިލާހު އިރާދަ ކުރައްވާނަމަ އެކަންކަން ނުވާނެ. އަދި އިރާދަ ކުރައްވާނަމަ އެކަމުގެ އިދިކޮޅު މެދުވެރި ކުރައްވާ. އަދި އެ އިލާހު އިރާދަ ކުރައްވާނަމަ އެކަން ވުމަށް ހުރަސްއެޅޭ ފަދަ ކަންކަން މެދުވެރި ކުރައްވާ. ﷲ އަށް ވަކީލުކުރާ ތައުޙީދުގެ އަހުލުވެރިންގެ ގޮތަކީ ސަބަބުތަކަށް ބަރޯސާ ނުވުން. އަދި އެ ސަބަބުތަކާމެދު އުއްމީދުވެސް ނުކުރުން. އަދި އެއާއެކު އެ ސަބަބުތަކަށް އިހުމާލުވެސް ނުކޮށްލުން. ރަނގަޅު ގޮތަކީ ސަބަބުތަކުގަ ހިފާފަ، ސަބަބުތައް މެދުވެރިކުރައްވާ ވެރި އިލާހަށް ވަކީލުކުރުން. ތިބާގެ ވެރި ރައްބާމެދު ތިބާ ހެޔޮކޮށް ހީކުރާ މިންވަރަށް، އަދި އެ އިލާހާމެދު ތިބާ އުއްމީދު ކުރާ މިންވަރަށް، ތިބާ އެ އިލާހަށް ވަކީލު ކުރާނެ. ވަކީލު ކުރުމަކީ ﷲ ތަޢާލާ ނިޔާކުރައްވާ ސަބަބުތަކުގަ ހިފުން ނަފީ ކުރާ ކަމެއް ނޫން. ފަހެ ހަމަކަށަވަރުން ﷲ ތަޢާލާ ވަނީ ވަކީލު ކުރުމަށް އަމުރު ކުރެއްވުމާއެކު، ސަބަބުތަކުގަ ހިފުމަށްވެސް އަމުރު ކުރައްވާފަ. ފަހެ ސަބަބުތަކުގަ ހިފުމަށް ޢަމަލުން މަސައްކަތް ކުރުމަކީ ﷲ ތަޢާލާއަށް ވެވޭ ކިޔަމަންގަތުމެއް. މިކަމުގަ މީސްތަކުންނަށް ކެހި ލިބިގެންދަނީ ވަކީލު ކުރުން ކުޑަވުމުގެ ސަބަބުން. އަދި ސަބަބުތަކަށް ހިތްދީ ސަބަބުތަކަށް ބަރޯސާވުމުން. ފަހެ އެހެންކަމުން އެބައިމީހުން ބުރަކޮށް މަސައްކަތް ކުރަނީ ހަމައެކަނި ސަބަބުތަކުގަ ހިފުމަށް. ﷲ އަށް ބަރޯސާވެ އެމީހެއްގެ ޙާޖަތްތައް އެ އިލާހުގެ ޙަޟްރަތަށް އެދޭނަމަ، އެމީހަކު އެ އިލާހަށް ރުޖޫޢަވާނެ. އަދި އޭނާގެ ހުރިހާ ކަމެއް އެ އިލާހާ ޙަވާލު ކުރާނެ. އޭރުން އެމީހާ އެދޭ ކޮންމެ ކަމެއް އެ އިލާހު ފުއްދަވައިދެއްވާނެ. އަދި ކޮންމެ ދަތިކަމެއް ފަސޭހަކޮށްދެއްވާނެ. އަދި އެ އިލާހު ނޫން އެހެން ފަރާތަކާ އެމީހެއްގެ ހިތްގުޅި، ނުވަތަ އެމީހެއްގެ ޢަމަލާ ބުއްދިއާ ތަވީދު ފަދަ ތަކެއްޗަށް ބަރޯސާވެ، އަދި އެމީހެއްގެ އާރާ ބާރަށް ބަރޯސާވެއްޖެނަމަ، އެމީހަކު އެ އެއްޗަކާ ﷲ ތަޢާލާ ޙަވާލު ކުރައްވާނެ. އަދި އެ އިލާހު އެމީހަކު ދޫކޮށްލައްވާނެ. އެފަދަ ކަންކަމުގަ އެބައިމީހުން ބުރަ މަސައްކަތްކޮށްގެން ވެސް ﷲ ތަޢާލާ ކަނޑައަޅުއްވާފައިވާ މިންވަރެއް މެނުވީ ޙާޞިލެއް ނުވާނެ. ހަގީގަތުގަ އެބައިމީހުންގެ ހިތްތައް ﷲ އަށް ބަރޯސާވެ ވަކީލު ކުރިނަމަ، ކުދިކުދި ސަބަބުތަކުން ވެސް އެބައިމީހުންގެ ރިޒުޤު ﷲ ތަޢާލާ އެބައިމީހުންނަށް ދެއްވީހެއް. އެއީ ދޫނިތައް ހެނދުނު ނިކުތުމުން ހަވީރު އެނބުރި އަންނަންވާއިރަށް ރިޒުޤު ދެއްވާ ފަދައިންނޭ. އެސޮރުމެން އެކަމުގަ މަސައްކަތް ކުރޭ. ނަމަވެސް އެއީ ވަރަށް ކުޑަ މަސައްކަތެކޭ. ތައިސީރުލް ޢަޒީޒުލް ޙަމީދޭ ކިޔުނު ފޮތުގައިވޭ. މިކަމަކީ ޝަރުޢީ ނައްޞުތަކާ ތަޖުރިބާއިން އެންމެން ވެސް ރަނގަޅަށް ދަންނަ ކަމެކޭ. އަދި އަނެއްކާވެސް އައްސަލާމު ޢަލައިކުމް. މި ޕްރޮގްރާމަށް މަރްޙަބާ. ޕްރޮގްރާމް ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް މަރްޙަބާ. އިނގޭތޯ؟ އާދެ، އަދިވެސް އަނެއްކާވެސް އަޅުގަނޑު އެސްއެމްއެސް ކުރާނެ ގޮތް މި ދަންނަވާލަނީ، މި ދޭތެރޭ މި ދަންނަވާލަނީ. ހަގީގަތުގަ ރޭޑިއޯލުން ވެސް މި ޕްރޮގްރާމް އަޑުއަހަމުން ގެންދާތީ. ދެން ޓީވީ ބައްލަވާ ބޭފުޅުންނަށް ހަމަ ގައިމުވެސް ޓީވީގެ ތިރިއަށް އަރަމުން ދާތަން ފެންނާނެ. އެހެންނަމަވެސް ރޭޑިއޯލަކުން އަދި ފެންނަ ކަހަލަ ނިޒާމެއް ހަމައެއް ނުޖެހޭ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވާލަނީ. އިނގޭތޯ؟ އާދެ، އެސްއެމްއެސް ކުރާނެ ގޮތަކީ AA ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ އުމުރު ޖެއްސެވުމަށްފަހު، 438އަކަށް މެސެޖް ކޮށްލާނެ. ވީހާވެސް ގިނަ ބޭފުޅުންނާ ގުޅާލެވޭތޯ އަޅުގަނޑު މަސައްކަތް ކޮށްލާނެ. އެހެންވެ އެގޮތުން މިހާރުވެސް މިހިރީ ބޭފުޅަކާ ގުޅާލެވިފަ. އައްސަލާމު ޢަލައިކުމް. ސަލާމް. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ޝަބީން ދެއްތޯ؟ އާދެ، އާދެ، އާދެ. ޝަބީން ކިހާ ހިސާބުންތޯ އަޅުގަނޑާ ގުޅިފަ މިހިރީ؟ މީ ތާ އަތޮޅު އިނގޭތޯ، ތާ އަތޮޅު ދިޔަމިގިލި. ތާ އަތޮޅު ދިޔަމިގިލި. ލައްބަ. ތި ހިސާބުގަ މޫސުން ކިހިނެއްތޯ؟ މޫސުން މިއަދު އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު ދެން. އަޅުގަނޑާ މިއަދު މި ބައްދަލުވާ ކޮން ބޭފުޅަކާވެސް އެބަ އަހާލަމު. ދެން މި ދުވަސްކޮޅު މޫސުން ތަންކޮޅެއް ދަށްކޮށް އުޅޭތީވެ، ތަންކޮޅެއް ބަނަކޮށް އުޅޭތީ މި އަހާލަނީ. އަނެއް ޝަބީން، އަނެއް ތާ އަތޮޅު ދިޔަމިގިލި ދެއްތޯ؟ ލައްބަ. ކިހިނެއްތޯ ތި ރަށުތެރޭގެ އަނެއް ދީނީ ހާލަތު، ދީނީ ކަންތައްތައް އަނެއްހެން އާންމުކޮށް އުޅެނީ؟ ދީނީ ކަންތައްތައް އިރާދަކުރެއްވިއްޔާ މިހާރު ދެން ހަމަ ވަރަށް ރަނގަޅު އިނގޭތޯ. ދެން ދުވަސް ދުވަސްކޮޅުން މި ހަމަ ރަށުގަ އެކޭ ކޮންމެސް ކަހަލަ ދަރުހެއް ދީ، މިބުނި ބަޔަކު އައިސް ދަރުސް ދީ، އެ ހުރިހާ ގޮތަކަށް ވެސް ހަމަ އުޅޭ. ދެން މި އެންމެ ފަހުން ދަރުސް ދޭން އައީ އަޅުގަނޑަށް ހީވަނީ ތިބޭފުޅާގެ ބޭބެ އަލީ ރަމީޒް ކަންނޭނގެ. އާދެ، އަޅުގަނޑު ބޭބެ ނުދާނެ ދަރުސް ދޭކަށް. ދެން ފަހަރަށް ދޭ ދަރުސް ދޭ ބޭކާ ހެކީ ހިނގާ ދެން ދޭ ބޭކާ އާދެ މިކޮޅަށް ވަޑައިގެން ވާހަކަ ބުނެ. އާދެ، އާދެ، އެހެން ވަނީ ދެއްތޯ؟ ޓީމް ކަންނޭނގެ ދެއްތޯ؟ އާދެ، އާދެ. ޝަބީން. އާދެ. އަޅުގަނޑު އަނެއް ކުޑަކުޑަ ވާހަކައެއް އަދި އިތުރުކޮށްލާނަމޭ އިނގޭތޯ؟ ލައްބަ. މި އައްސަލާމް ޢަލައިކުމް އިނގޭތޯ؟ އަޅުގަނޑު މި ޕްރޮގްރާމްގެ ނަމުން ވެސް މިއޮތީ އައްސަލާމް ޢަލައިކުމް ނަން ދެވިފަ އިނގޭތޯ؟ އަޅުގަނޑު ފަހަތުން ވެސް އައްސަލާމް ޢަލައިކުމް ފެނޭ. އަޅުގަނޑު ކޮންމެ ބޭފުޅަކާވެސް މި އަހަނީ ހަމަ ނުވަތަ މި ބުނެލަނީ އައްސަލާމް ޢަލައިކުމް އެ ހިސާބަށް އިނގޭތޯ؟ އާދެ، އާދެ. ޖަވާބުގަ ކިހިނެއްތޯ ރައްދު ދޭނީ؟ ވަޢަލައިކުމް ސަލާމް ދެއްތޯ؟ ރަނގަޅު. ވަޢަލައިކުމް ސަލާމް އެއްގޮތަކީ ނޫނީ އެއްވަރަށް ރަނގަޅަށް ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ. އެ ވަރަށް ނުވަތަ އެއްވަރަށް ތަންކޮޅެއް އިތުރުކޮށް، ފުރިހަމަކޮށް. އާދެ. އިނގޭތޯ؟ އެންމެ ރަނގަޅު ގޮތަކީ އަޅުގަނޑު ދަންނަވާނީ ހަމަ ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ. އިތުރުކޮށްލައްވާނެ ތަންކޮޅެއް އަޅުގަނޑަށް ވެސް. އެހެންނޫންތޯ؟ އާދެ. އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް އަނެއް ޕީސްފުލް ނުވަތަ އަޅުގަނޑު ވަރަށް އަމާންކަމާއެކީ މި އެދެނީ ހަމަ އަޅުގަނޑަށް ވެސް ދުޢާ ވެސް ކޮށްދެދެން ވާނެ. އެހެންނޫންތޯ ވާނެ؟ އާދެ، އާދެ. ޝަބީން، އަޅުގަނޑު މި ޕްރޮގްރާމަށް ކޮންމެ ބޭފުޅަކަށް ވެސް ސުވާލެއް އެބަ ހުށަހަޅާލަމުއޭ. އިނގޭތޯ؟ ލައްބަ. ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ، އަނެއް ޝަބީން ވެސް، ޝަބީންގެ އުމުރަކީ އަޅުގަނޑަށް ލަފާ ކުރެވޭ ގޮތުން 20އަކަށް އަހަރު ވާނެ ދެއްތޯ؟ އާދެ، އާދެ، ރަނގަޅު. 20 އަހަރު ދެއްތޯ؟ 25 އިނގޭތޯ؟ 25 ދެން ގާތްގަނޑަކަށް މިހާރު ވެގެން 5 އަހަރު އިތުރުވެގެން މިދިޔަ. އެހެންނު؟ އާދެ. ޝަބީންގެ ވާނެ މައިގަނޑު މަސައްކަތީ ކޮބާތޯ ރަށުގަ؟ ރަށުގަތޯ ގާތްމެ؟ އަޅުގަނޑު މިކޮޅުގަ ފެނަކަ އޮފީހުގަ އިނގޭތޯ އުޅުއްވަނީ. ވަޒީފާގަ ދެއްތޯ ތި އުޅުއްވަނީ؟ އާދެ، އާދެ. ރަނގަޅު އާމްދަނީ ލިބޭ ހަމަ އެހެންނުންތޯ؟ އިރާދަކުރެއްވިއްޔާ ހަމަ ރަނގަޅު އިނގޭތޯ. ރަނގަޅު. އެހެންވީމަ ރަށުގަ ހުރެގެން މުސާރަ ލިބޭ އާއިލާ ކައިރީގަ މިހެން ހުރުމަކީ އެ ވަރަށް ބޮޑު ނިޢުމަތެއް. ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް. ވަރަށް ބޮޑު ހިތްހަމަ. އަޅުގަނޑުގެ ބައެއް ރައްޓެހިން ތިބޭނެ މާލޭގަ ވަރަށް ހާލުގަ އުޅޭ ބޭފުޅުން. އަނެއް ކީއްތޯ ދަންނަވާނެ މުސާރަ ލިބޭ ހުރިހާ ލާރިއެއް ކުއްޔަށް ދީގެން އުޅޭ ބޭފުޅުން ވެސް އުޅުއްވާ. އެހެންވީމަ ޝަބީނަކީ ވަރަށް ނަސީބުގަދަ ބޭފުޅެއް އަޅުގަނޑު ދަންނަވާނެ. އިނގޭތޯ؟ އާދެ، އިރާދަކުރެއްވިއްޔާ. އެހެންވީމަ ﷲ އަށް ޙަމްދު ކުރަންވާނެ އެކަހަލަ ހުރިހާ ކަމަކު ވެސް. އިނގޭތޯ؟ ލައްބަ. ޝަބީންގެ ސުވާލު ދައްކާލަނީ. އާދެ، އާދެ. އާދެ. ޝަބީންގެ ސުވާލަކީ، ކުރީގެ އުއްމަތްތަކަށް ވެސް ރޯދަ ފަރުޟު ކުރައްވާފަ ވަނީ ރަމަޟާން މަހުގަތޯއޭ؟ ހާގަ މިއޮތީ ނޫނެކޭ، ޝަވިޔަނިގަ މިއޮތީ އާނއެކޭ، ނޫނުގަ މިއޮތީ ބައެއް އުއްމަތްތަކަށް ރަމަޟާން މަހުގެ. ވަގުތު ފެށެނީ. ނޫނު އެހެންވީމަ. ނޫނު. އާދެ. ނޫނުގަ މިއޮތީ ބައެއް އުއްމަތްތަކަށް ރަމަޟާން މަހުގެ. ސުވާލަކީ، އާދެ. ކުރީގެ އުއްމަތްތަކަށް ވެސް ރޯދަ ފަރުޟު ކުރައްވާފަ ވަނީ ރަމަޟާން މަހުގަތޯއޭ؟ އިޚްތިޔާރީ ޖަވާބުތަކުގެ ތެރެއިން ހާގަ އޮތީ ނޫނެކޭ، ޝަވިޔަނިގަ އޮތީ އާނއެކޭ، ނޫނުގަ އޮތީ ބައެއް އުއްމަތްތަކަށް ރަމަޟާން މަހުގެ. ޝަބީންގެ ޖަވާބަކީ ނޫނު، ބައެއް އުއްމަތްތަކުގަ ރަމަޟާން މަހުގެ. ޖަވާބު ބަލާލަންވީތޯ އަޅުގަނޑު؟ އާދެ، ބަލާލަ. ކިހާ ބޭފުޅުން އެބަ ތިއްބެވިތޯ ކައިރީގަ؟ މިހާރު ގަޑިއަށް 8 ފެނޭ. ދެން އަޅުގަނޑު ނިންމާނެ ހަމަ ދެން ނޫނު ކަމަށް ނިންމަމު. ނޫނު ކަމަށް ނިންމެވީމަ މިވަގުތަށް މިއޮތީ ގޯސްވެފައޭ. އެހެން ދެއްތޯ؟ ޝަވިޔަނި މީގެ ރަނގަޅު ޖަވާބަކީ. އިނގޭތޯ؟ އެހެން ބުނެފަވެސް ދެން އަނެއްކާ ނޫނު ކަމަށް މި ނިންމުނީ ގަޑި ޖެހުނީމަ. ދެން ކީއްކުރާނީ؟ ދެން މިފަހަރު ދިމާވެގެން އެހެންނޫންތޯ؟ ކުރީގެ އުއްމަތްތަކަށް ވެސް އިނގޭތޯ ހަމަ ކޮންމެ އުއްމަތަކަށް ވެސް ރަމަޟާން މަސް ފަރުޟު ކުރައްވާފަ ވަނީ، ރޯދަ މަސް ފަރުޟު ކުރައްވާފަ ވަނީ، ރޯދަ ނުވަތަ ފަރުޟު ކުރައްވާފަ ވަނީ ހަމަ ރަމަޟާން މަހެއްގެ. ވާހަކައަކީ ފަރުޟު ކުރައްވާފަ ވަނީ ހަމަ ރަމަޟާން މަހުގެ. އިނގޭތޯ؟ އާދެ، އާދެ. އެހެންވީމަ ދެން އެހެން ބޭފުޅަކު ނުވަތަ އެހެން ފަހަރަކު ވެސް ބޭފުޅަކު އަހާލަފާނެ ކުރީގެ އުއްމަތްތަކަށް ވެސް ރޯދަ ފަރުޟު ކުރެއްވުނީ ކޮންކޮން ގޮތަކަށް ހެއްޔޭ، ކޮން އަހަރެއްގަ ހެއްޔޭ، ނުވަތަ ކޮން މަހެއްގަ ހެއްޔޭ ބުނެފިއްޔާ ޝަބީންގެ ޖަވާބަކަށް ވާނީ ކޮބާތޯ؟ ދެން މިހާރު އެނގޭނެތާ ދެއްތޯ؟ ހަމަ ބުނައްވާނީ ނުވަތަ ޖަވާބަކަށް ވާނީ ރަމަޟާން މަހުގެ އެހެން އުއްމަތްތަކަށް ވެސް ރޯދަ ފަރުޟު ކުރެވުނީ. އެހެންނޫންތޯ؟ އާދެ، އާދެ. އެހެންމަ މިވަގުތަށް އަޅުގަނޑު ވަކިވެލާނަމޭ ތަންކޮޅެއް ގިނަ ބޭފުޅުން ތިބީމަ. ދެން އަދި އެއްފަހަރު މި ރަމަޟާން މުބާރަކް ހުރިހާ ބޭފުޅުންނަށް ދަންނަވަން އިނގޭތޯ އާއިލާ. އާދެ، އަޅުގަނޑު އުއްމީދު ކުރަން އަޅުގަނޑު ވެސް ތި ރަށަށް ކޮންމެސް އިރަކުން ކޮންމެސް ދުވަހަކުން ދެވޭނެ ކަމަށް އިނގޭތޯ. އާދެ، އަޅުގަނޑު ވެސް އުއްމީދު އިނގޭތޯ. އާދެ، އިންޝާﷲ. އެހެން ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އާދެ، އާދެ. އާދެ، ކުރިއަށް މިދަނީ އައްސަލާމު ޢަލައިކުމް ޕްރޮގްރާމް. މި ޕްރޮގްރާމަކީ ހުކުރު ދުވަސް ފިޔަވާ ކޮންމެ ދުވަހަކު މެންދުރު ފަހު 1:05ގަ ތިޔަބޭފުޅުންނާ ބައްދަލުކުރާ ޕްރޮގްރާމެއް. ދުވަހުގެ ފެށުން މި ފަށަނީ ސަލާމުން، އަމާންކަމުން، އެއްވެސް ކަހަލަ ނުރައްކަލެއް ނެތްގޮތަކަށް. އަޅުގަނޑު އުއްމީދު ކުރަނީ އަޅުގަނޑުމެންގެ ޢުމުރަކީ ވެސް މިކަހަލަ އަމާންކަމާ، ރައްކާތެރިކަމާ އެކީގަ އޮތް ރަނގަޅު ޢުމުރަކަށް ވެގެން ދިޔުން. ކުރިއަށް އޮތް އުޖާލާ ދުވަސްތަކަކީ ވެސް ހަމަ މިކަހަލަ ދުވަސްތަކަކަށް ވެގެން ދިޔުން. އިނގޭތޯ؟ އެސްއެމްއެސް ކުރާނެ ގޮތް އަޅުގަނޑު ދަންނަވާލާފަ ކުޑަކުޑަ މައުލޫމާތުކޮޅަކާގެން ދާނީ. ފުރަތަމަ އެސްއެމްއެސް ކޮށްލާނެ ގޮތަކީ، AA ޖެއްސެވުމަށްފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ ޢުމުރު ޖައްސަވާފަ، 438އަކަށް މެސެޖް ކޮށްލައްވައިގެން. އަދި އަޅުގަނޑުމެން ރަމަޟާން މަހުން ފެށިގެން ދާއިރުގަ ވަރަށް ގިނަ ފަހަރަށް އަޅުގަނޑުމެންނަށް ދެންމެގަ އަޅުގަނޑުމެންނަށް މި މައުލޫމާތުކޮޅެއް ލިބިގެން ގޮސްފި ސަބަބުތަކުގަ ހިފުމުގެ ވާހަކަ. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް ބަލިވީމަ، ނުވަތަ އެހެނިހެން ވެސް ކޮންމެސް ކަހަލަ މުސީބާތެއް ދިމާވީމަ، ނުވަތަ އުނދަގުލެއް ކުރިމަތިވީމަ، ވަރަށް ގިނަ ފަހަރަށް ސަބަބުތަކުގަ އެއްބަޔަކު ސަބަބުތަކުގަ ހިފާފަ، އަނެއްބަޔަކު ދޫކޮށްލަފާނެ. އަނެއްބަޔަކު ސަބަބުތަކުގަ ނުހިފާ، އަނެއްބަޔަކު ހިފާފާނެ. މިހެން ގޮސް ވަރަށް ގިނަ ކަންތައްތަކެއް މީގެ ތެރޭގަ ހިމެނޭ. ދެންމެގަ އަޅުގަނޑަށް މައުލޫމާތު ލިބިގެން ދިޔަ ގޮތުގަ ސަބަބުތަކުގަ އެކަނި ހިފައިގެން ވެސް އަދި ކަމަކު ނުދޭ. ނުވަތަ ސަބަބުތަކުގަ ނުހިފާ ހަމައެކަނި ވަކީލު ކޮށްލައިގެން ވެސް ކަމަކު ނުދޭ. ދެބައިގަ އޮވެޖެހޭ ހިފަން. އެހެންނޫންތޯ؟ މި ވާހަކައިގެ އިތުރަށް އަޅުގަނޑު ކުރިއަށް ދާނީ، އަނެއްކާވެސް އަޅުގަނޑު އިތުރު ބައިވެރިޔަކާ އެކީގަ ވާހަކަ ދައްކާލުމަށް ފަހުގަ. މިވަގުތު އަޅުގަނޑު އަނެއްކާވެސް ބައިވެރިޔަކާ ގުޅައިފަ ހުރީ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ކޮން ބޭފުޅެއްތޯ؟ ޝަހުޒާ ޢަބްދުއްރަޝީދު. ޝަހުދާ. ޝަހުޒާ. ޝަހުލާ ދެއްތޯ؟ ޝަހުޒާ. ޝަހުޒާ. އާދެ. މާފް ކުރައްވާތި އިނގޭތޯ. ޝަހުޒާ ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑާ ގުޅިފަ މިހިރީ؟ ފާފު ނިލަންދޫ. ފާފު ނިލަންދޫ. އާދެ. އަޅުގަނޑު ހަމަ އެކޭ ރަށްރަށުގެ ބޭފުޅުންނާ ގިނަ ދިމާވާތީ މި އަހާލާ ހިތްވޭ ހަމަ މޫސުން ކިހިނެއްތޯ އިނގޭތޯ؟ ރަނގަޅު. ރަނގަޅު ދެއްތޯ؟ އާންމު ގޮތެއްގަ ދެން މިހާރު މާލެއަށް ވެސް މިއަދު ހަމަ ވަރަށް ރީތި ގޮތަކަށް މި އޮތީ އިނގޭތޯ؟ ހަމަ އަވިދިއްލާ ފުދޭވަރަކަށް ހޫނުވެސް ވެލާ މި އޮތީ. ޝަހުލާގެ، އާންމު ގޮތެއްގަ ޝަހުލާ އުޅުއްވަނީ ސްކޫލެއްގަތޯ ވަޒީފާގަތޯ؟ އަދި އަޅުގަނޑު މި ޝަހުޒާ. ޝަހުޒާ. މާފް ކުރައްވާތި އަޅުގަނޑު ދެން ޒާލެއް ތަންކޮޅެއް ބާރަށް، ބާރު ލެވޭތޯ ބަލާނެ. ޒާއަކީ ތަންކޮޅެއް ބާރު ރީތި އަކުރެއް ހަމަ. އެހެންނޫންތޯ؟ ޝަހުޒާ ކިހިނެއްތޯ މި ސްކޫލެއްގަތޯ އުޅުއްވަނީ ނުވަތަ ވަޒީފާގަތޯ؟ ސްކޫލުގަ. ސްކޫލު އެތޯ؟ ކިހާތޯ؟ ގްރޭޑް ކިހާ ހިސާބެއްގަތޯ؟ ގްރޭޑް 9ގަ. ގްރޭޑް 9ގަ ޝަހުޒާ އުޅުއްވާކަށް ވަންޏާ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް މައުލޫމާތު ހުންނަންވާނެ. އިނގޭތޯ؟ އާދެ. ކިހިނެއްތޯ އިސްލާމް ވަރަށް އުނދަގޫތޯ؟ ވަރަށް ފަސޭހަ މާއްދާއެއް އަޅުގަނޑަށް. އިސްލާމަކީ ވަރަށް ފަސޭހަ މާއްދާއެއް. އިސްލާމުންނަށް އިސްލާމް އުނދަގޫވީމަ ދެން ވަރަށް ދެރަ ގޮތެއް ނޫންތޯ ދިމާވާނީ. އެހެންވީމަ އިސްލާމުންނަށް އިސްލާމް ފަސޭހަ ވާން ޖެހޭ. އެހެން ނޫންތޯ؟ އާދެ. އެހެންނަމަވެސް ވާގޮތަކީ މި ޒަމާނުގެ ބައެއް ކަހަލަ މި އެކޭ ޓެކްނޮލޮޖީގެ ބައެއް ޒަމާނެއް ދެންނެވީމަ އުނދަގޫވަނީ އިސްލާމާ ދިވެއްސާ ވަރަށް ބޮޑަށް އިހުމާލެއް ހަމަ އޮންނަނީ. ދެއްތޯ؟ އެހެންނަމަވެސް ޝަހުޒާއަށް ހަމަ ގައިމުވެސް އިސްލާމަކީ ވަރަށް ފަސޭހަ މާއްދާއަކަށް ވެގެން މި އޮތީ ވެފަ. އެހެން ނޫންތޯ؟ އެންމެ ފަހުގެ ނަތީޖާ ކިހިނެއްތޯ؟ އަޅުގަނޑަށް އެންމެ ފަހުން ވެސް އޭ ލިބުނު އިސްލާމު. މާޝާﷲ. ކުރިއަށް އޮތްތާނގައިވެސް އޭ، އޭ ޕްލަސް ހޯދަން ވާނެ. އެހެން ނޫންތޯ؟ އާދެ. ޝަހުޒާ އެހެންވީމަ އަޅުގަނޑު ސުވާލަކަށް ކުރިއަށް ދާނެ މާގިނައިރު ނޫން. އިނގޭތޯ؟ ތަންކޮޅެއް ގިނަ ބޭފުޅުން ތިއްބެވީމަ އެކީގަ ވާހަކަ ކުރުކޮށްލަން މި ޖެހެނީ. އާދެ. އިނގޭތޯ؟ ޝަހުޒާގެ ސުވާލު މިހާ ހިސާބުން ދައްކާލާނަން. ޝަހުޒާގެ ސުވާލަކީ، ރަމަޟާން މި ބަހުގެ މާނަޔަކީ ކޮބާތޯ؟ ހާގަ މިއޮތީ ވަރަށް ހޫނު، ޝަވިޔަނީގަ މިއޮތީ ބަނޑުހައި، ނޫނުގަ މިއޮތީ ކެތްތެރިކަން. ޝަހުޒާ ވަގުތު ކުރިއަށް ދަނީ. ސުވާލަކީ، ރަމަޟާން މި ބަހުގެ މާނަޔަކީ ކޮބާތޯ؟ ޝަހުޒާ ނޫނު ނަންގަވައިފި. އެހެން ނަމަވެސް އަޅުގަނޑު އަދިވެސް ތަކުރާރު ކޮށްލާނަން. ރަމަޟާން މި މަހުގެ، މާފް ކުރައްވާތި، މި ބަހުގެ މާނަޔަކީ ކޮބާތޯ؟ ހާގަ މިއޮތީ ވަރަށް ހޫނު، ޝަވިޔަނީގަ މިއޮތީ ބަނޑުހައި، ނޫނުގަ މިއޮތީ ކެތްތެރިކަން. ކެތްތެރި. ޝަހުޒާގެ އިޚްތިޔާރީ ޖަވާބުތަކުގެ ތެރެއިން ޝަހުޒާ އިޚްތިޔާރު ކުރެއްވީ ނޫނު، އެއީ ކެތްތެރިކަން ކަމުގަ. ޝަހުޒާ ކިހާ ޔަގީންކަމެއް އޮތްތޯ މި ޖަވާބާ ދޭތެރޭގަ؟ ވަރަށް ޔަގީންކަން އެބަ ރަނގަޅުވާނެ ކަމަށް. ވަރަށް މިސާލަކަށް ސުވާލުގަ މިއަންނަ، އަނެއް އިމްތިހާނުގަ ސުވާލުގަ މި ޖަވާބު އައިސްޔާމު ލިޔެލާނީ ކެތްތެރިކަން އެއީ ވަރަށް ޔަގީންކަމާއެކީގަތޯ ލިޔުއްވާނީ؟ ނޫނީ ދެން އަނެއްހެން ކުޑަކޮށް ޝައްކެއްގަ ހުރެފަތޯ؟ ނޯ، ޔަގީންކަމާއެކީ. ހަމަ ޔަގީންކަމާއެކީ ޝަހުޒާ ލިޔުއްވާނީ ރަމަޟާން މި ބަހުގެ މާނަޔަކީ ކެތްތެރިކަން ކަމުގަ. އެހެންނުތޯ؟ އަޅުގަނޑު ޖެހޭނެ އެކަމަކު ހަމަ ޖަވާބު ބަލާލަން. އިނގޭ ބަލާލަންމެ. އާދެ. ޝަހުޒާ. އާދެ. ބައެއް ފަހަރަށް ޔަގީންކަން ވެސް ޖެހޭ ބަދަލުކުރަން. އިނގޭނުތޯ؟ އާދެ. ރަމަޟާން މި މަހުގެ މާނަ މިއޮތީ ވަރަށް ހޫނު ގޮތަށް އަޅުގަނޑަށް ޖަވާބު ދީފަ. އެހެންމަ ރަނގަޅު ޖަވާބަކީ ހާ. އިނގޭތަ؟ އާދެ. އެހެންވީމަ އަޅުގަނޑަށް ވެސް ވަރަށް ބޮޑު ޔަގީންކަން އޮތޭ ކެތްތެރިކަން ކަމުގަ. އެ ރަމަޟާން މަހަކީ ވަރަށް ކެތްތެރިވާން ޖެހޭ މަހަކާ މިހެން އަބަދު ކެތްތެރިކަމާ މިކަހަލަ ވާހަކަތަކެއް އަންނާތީ ވަރަށް ޔަގީންކަމާއެކު އަޅުގަނޑު ދެންމެސް ވަރަށް ޔަގީން ކުރީމު. އެހެން ނަމަވެސް ދެން މި ޖަވާބުގަ މިއައީ ހާކަމަށް އެ ވަރަށް ހޫނުކަމަށް. އިނގޭތަ؟ ހަމަ ކިޔާ އަޑުއިވެނީ ކެތްތެރި މަހެކޭ. ދެން ސީދާ ނޭނގުނީ. އެހެން އޭތޯ. ދެން ބައެއް ފަހަރަށް ޔަގީންކަމަށް ސަބަ ޖެހޭތާ ބަދަލު ކޮށްލަން ދެއްތޯ. ދެން އެހެން ނަމަވެސް ދެން އަނެއް ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑާ ހަމަ ގުޅުން ބަހައްޓާނެ ކަމަށް އުއްމީދު ކުރަމޭ. އިނގޭތޯ؟ އާދެ. އާންމުކޮށް ތިރަށުގަ އަނެއް ދީނީ ނަސޭހަތްދީ އުޅޭތޯ ނުވަތަ މި ކިހިނެއްތޯ އެ ބާބާތައް ކުރިއަށް ދަނީ؟ އުޅޭ މަދު މަދުން. އަނެއް މި ދެންނެވި މާލެއިން އަނެއް ބައެއް ކަހަލަ ޖަމިއްޔާތައް ވެސް މިހެން ގޮސް ރަށްރަށަށް ގޮސް ހަދާނުތޯ؟ ވަކި ދުވަސްދުވަސްވަރުން މީހުން ގެނެސް ދީނީ ނަސޭހަތްދީ ހަދާ. އާދެ، ދެއްތޯ. އާންމުންގެ ޖަވާބު ކިހިނެއްތޯ މި ތަރުހީބު ކިހިނެއްތޯ ބައިވެރިވުން އޭގަ؟ ވަރަށް ގިނަ. ގިނަ ރަނގަޅު ހަމަ ދެއްތޯ؟ އެހެންވީމަ ޝަހުޒާއަކީ ވެސް އެކަހަލަ ރަނގަޅު ކުއްޖަކަށް ވާނެ ކަމަށް އުއްމީދު ކުރަން. އިނގޭތޯ؟ އަޅުގަނޑު މިވަގުތަށް ވަކިވެލާނަމޭ. އެހެންނަމަވެސް ކުރިއަށް އޮތްތާނގަ ހަމަ ގުޅުން ބަހައްޓާނެ ކަމަށް އުއްމީދު ކުރަން. އިނގޭތޯ؟ އާދެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝަހުޒާއާ އަޅުގަނޑާ މިހާރު މިވަނީ ގުޅުން ކެނޑިފަ. އެހެންނަމަވެސް އަޅުގަނޑު އަދިވެސް އެއްފަހަރު އެސްއެމްއެސް ކުރާނެ ގޮތް ދަންނަވާލާފަ ކުރީގެ ވާހަކައިގަ އަޅުގަނޑު ކުރިއަށް ދާނީ. އެސްއެމްއެސް ކުރާނެ ގޮތަކީ AA ޖެއްސެވުމަށް ފަހު ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، ނަމާ އުމުރު ޖައްސަވާފަ، 438އަކަށް މެސެޖް ކޮށްލާ. އަޅުގަނޑު ކުރިން ދައްކަމުން ގެންދިޔަ ވާހަކަޔަކީ ސަބަބުތަކުގެ ހިފުމުގެ ވާހަކަ. އަޅުގަނޑަށް މައުލޫމާތު ލިބިފަ ދެންމެގަ ކުޑަކުޑަ ރިޕޯޓަކުން ވެސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިގެން ހިނގައްޖެ. މި ކެތްތެރި މާފުކުރައްވާތި މި ސަބަބުގެ ހިފުމުގެ ވާހަކަ. ބައެއް ފަހަރަށް އަޅުގަނޑުމެންނަށް މުސީބާތެއް ކުރިމަތިވާ ހިނދުގަ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް މާޔޫސްކަމާ ކުރިމަތިވޭ. އަޅުގަނޑުމެން އަނެއް ތަންކޮޅެއް އާދައިގެ ބަހުރުވައިން ބުނާނަމަ ހަދާނެ ގޮތް ހުސްވޭ. އަޅުގަނޑުމެން އަބަދުވެސް އުއްމީދު ކުރަންޖެހޭ ފަރާތެއް ވާކަމާ، ސަބަބުތަކުގެ ހިފަންޖެހޭ ކަމުގެ ވާހަކަވެސް އަޅުގަނޑު ދެންމެ އެނގިގެން ހިނގައްޖެ. ފަހަރުގަ އަޅުގަނޑުމެންނަށް އެވަގުތު އެ ދިމާވި ކަމަކީ، އަޅުގަނޑުމެންނަށް ފެންނަ ފެނުމަށް އެއީ ވަރަށް ބޮޑު މުސީބާތަކަށް، ދެރަޔަކަށް، ނިކަމެތި ކަމަކަށް ސިފަވެގެން ހިނގާދާނެ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ އަޅުތަކުންނަށް އެއްވެސް ކަމެއް ދެރަކޮށް މެދުވެރި ނުކުރައްވާނެ. އަޅުގަނޑުމެން އެ ޔަގީންކަން އޮންނަންވާނެ. އެހެންމަ ވަކީލު ކުރަންވާނެ އަޅުގަނޑުމެން ސަބަބުތަކުގެ ހިފުމަށް ފަހުގަ ވަރަށް ޔަގީންކަމާއެކީގަ. އެހެންވީމަ، އަދިވެސް އެއްފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ، ފަހަރުގަ މާޔޫސްކަމަކާގެން އަޅުގަނޑު މިހެން ކުރިމަތިވެގެން ދާއިރުގަ، އަޅުގަނޑުމެންނަށް އެކަމުން ވެސް އެ ދިމާވީ ގައިމުވެސް މީގެ ފަހަތުގަ ކޮންމެވެސް ހެވެއް ނޫނީ މިއަށްވުރެ ރަނގަޅެއް އޮންނާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑުމެން އޮންނަންވާނެ. ދެން އަޅުގަނޑުމެން ކުރިއަށް ދާނީ ﷲ އަށް ވަކީލު ކުރުމަށް ފަހުގަ އެއާގެން ވެސް އަޅުގަނޑުމެންނަށް ކުރިއަށް ދެވޭނެ ކަހަލަ އިތުރު ބައިވަރު މަގުތަކެއް އޭގެ ތެރޭގަ އޮންނާނެ. އެ ޔަގީންކަން. އެ މަގުތައް އަޅުގަނޑުމެން ހޯދުން މީ އަޅުގަނޑު މިބުނާ ސަބަބުތަކުގެ ހިފުމަކީ، ސަބަބުތަކުގެ ހިފުމަށްޓަކާ އަޅުގަނޑުމެން ކުރިއަށް ދާނީ ކޮން މަގަކުންތޯ، ކިހިނަކުންތޯ، ކޮން ގޮތަކުންތޯ އިޚްތިޔާރު ކުރުމަށް ފަހުގަ، ﷲ އަށް ދުޢާ ދަންނަވާ، ﷲ އަށް އަޅުގަނޑުމެންގެ ޙާލަތު ދެނެވޮޑިގެން ވާ ހިނދުގަ ވެސް އަޅުގަނޑުމެން ﷲ އަށް ދަންނަވަން ޖެހޭ. އެހެންމަ އަޅުގަނޑުމެން ﷲ އަށް ދެންނެވުމާ އެއްކޮށް ސަބަބުތަކުގަ ހިފާ، އަޅުގަނޑުމެންނަށް ދިމާވި މުސީބާތެއް ނުވަތަ ދެރަ ނުވަތަ އެ ހިތާމައިގެން އަޅުގަނޑުމެން ކުރިއަށް ދާނެ. މީ ވަރަށް ކުޑަކުޑަ މިސާލެއް އަޅުގަނޑު ދަންނަވާލީ. އެހެންނަމަވެސް މި ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ ސަބަބުތަކުގަ ހިފައިގެން އަޅުގަނޑުމެން ﷲ އަށް ވަކީލު ކުރާ ވާހަކަ. ހަމައެކަނި ﷲ އަށް ވަކީލު ކުރުން އެކަނިއެއް ނޫނޭ، ހަމައެކަނި ސަބަބުތަކުގެ ހިފުން އެކަންޏެއް ވެސް ނޫނޭ. އަދިވެސް އަޅުގަނޑު މި ވާހަކަ ކުރިއަށް ދާނީ އިތުރު ބައިވެރިޔަކާ އަނެއްކާވެސް ގުޅާލުމަށް ފަހުގަ. މިވަގުތު އަޅުގަނޑު ގުޅާލައިފަ މިހިރީ ފާތިމަތު. އައްސަލާމު ޢަލައިކުމް ފާތިމަތު. ލައްބަ. ފާތިމަތު ދެއްތޯ؟ ފާތިމަތު، އަޑުން އަޅުގަނޑަށް ތަންކޮޅެއް ލަފާކުރެވުނީ އުމުރުން ތަންކޮޅެއް ދުވަސް ހުރި މީހަކަށް އިނގޭތޯ؟ ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ފާތިމަތު، އަޅުގަނޑު ދަންނަވާނީ އައްސަލާމު ޢަލައިކުމް. ކީކޭތޯ ޖަވާބުގަ ދަންނަވާނީ؟ ވަޢަލައިކުމު އައްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މާޝާﷲ. އަޅުގަނޑު ވަރަށް އުފާކޮށްފިން އަޅުގަނޑަށް ވެސް ދުޢާ ކޮށްދިނީތީ. އިނގޭތޯ؟ އައްސަލާމު ޢަލައިކުމް. މި ޕްރޮގްރާމް އަޅުގަނޑު މި ގެންނަނީވެސް ވަރަށް ބޮޑު ބޭނުމަކާ އެކީގަ. މިއަށް މި ނަންދީފަ މިވަނީވެސް ސަލާމެއް ކަމުން މި ނަންދީފަ މިވަނީވެސް އަޅުގަނޑުމެން އެކަކު އަނެކަކަށް އަޅުގަނޑުމެންގެ އަތްތަކާ އަޅުގަނޑުމެންގެ ކިބައިން އެހެން ބޭފުޅުން ވެސް، އެހެން ބޭފުޅުންނަށް ވެސް، އަދި އެހެން ބޭފުޅުންގެ ފަރާތުން އަޅުގަނޑަށް ވެސް، އަޅުގަނޑުމެންނަށް ވެސް ސަލާމަތްކަން ހޯދުމަށް. އިނގޭތޯ؟ އެއްވެސް ބޭފުޅަކު ބޭނުމެއް ނުވާނޫންތޯ މި ބުރާގަ އުޅޭކަށް ނުވަތަ މި އުނދަގުލެއްގަ އުޅޭކަށް؟ ސަލާމަތްކަން ނޫންތޯ ހުރިހާ ބޭފުޅުން ވެސް ބޭނުންވާނެ. އެހެން ވެގެން އަޅުގަނޑު ހަމަ ޔަގީން ފާތިމަތު ވެސް ބޭނުންވާނީ ސަލާމަތްކަން. ދެއްތޯ؟ ފާތިމަތު ކިހާ ހިސާބަކުންތޯ އަޅުގަނޑަށް ގުޅިފަ މިހިރީ؟ ލާމަތޮޅު. ލާމަތޮޅު ދެ ބޭފުޅުންނާ އަޅުގަނޑު މިއަދު ހަމަ ގައިމުވެސް ގުޅާލެއްޖެ. ލާމަތޮޅު ކޮން ރަށެއްތޯ ތީ؟ ލާމަތޮޅު ކޮން ރަށެއްތޯ؟ އެއީ ކިހިނެއް؟ ރަށުގެ ނަން ހަނދާން ނެތުނީތޯ؟ ފަހަރުގަ ހަމަ ވުމެއް ކައިރީގަ މި އެނގޭތޯ އެހެންވެސް. ރަށުން ބޭރު މާ ގިނަ ދުވަހު އުޅެފިއްޔާ ހަމަ ވެދާނެތީ އެހެންވެސް. ކޮންމެއަކަސް އަޅުގަނޑު ދެން ހަމަ އެ ވާހަކަ ބާއްވާލާނެ. އިނގޭތޯ؟ ރަށުގެ ނަން ބާއްވާލާފަ. ފާތިމަތު. ގުޅިފަ ދެއްތޯ ހުރީ؟ ފާތިމަތު އަނެއް އާއިލާގަ ކިތައް ބޭފުޅުން ތިއްބެވިތޯ މިވަގުތު؟ މިދެންނެވި ދަރިންގެ ގޮތުގަ ނަމަވެސް، އާއިލާ އެއްބަނޑު މީހުން ކަމުގަ ވީ ނަމަވެސް، އާއިލާއިން އަޅުގަނޑު މި ކިޔާ އަނެއް ގަހުގެ ދަށުގަ ގާތްގަނޑަކަށް ކިތައް ބޭފުޅުން އެބަ ތިއްބެވިތޯ؟ ފަހެއް. ފަހެއް. ކިތައް ދަރިން އެބަ ތިއްބެވިތޯ؟ ފަހެއް. އެހެން އާއިލާ ތިބެންލެވީ ހަމައެކަނި ދަރިންނަށް އެކަނި އެހެންނޫންތޯ؟ އެއްބަނޑު މީހުން އެއްކައިރި ކުރެއްވީތޯ ތި؟ އެއްބަނޑު މީހުންނާ ތިމާގެ މީހުންނާ ދެއްތޯ؟ ފިރިމީހާ ވެސް ލާމާނެތޯ؟ ފިރިމީހާ ނެތް. އެހެންމަ ދަރިން އެކަނި ތި ބެއްލެވީ މި އާއިލާ ގޮތަކަށް. އެހެން ނަހައްދަވާތި އިނގޭތޯ؟ ފިރިމީހާ އަޑު އިވިއްޖެ ވަރަށް ދެރަވާނެ. ފިރިމީހާ ނެތް. އެހެން ނެތްތޯ؟ އެހެންމަ ފާތިމަތު، ދަރިންކޮޅު ތިއްބެވި ދެއްތޯ ކައިރީގަ؟ ލައްބަ. އެންމެ ދޮށީ ދަރީގެ އުމުރަކީ ކިހާވަރެއްތޯ؟ ހަނދާނެއް ނެތް. ހަނދާނެއް ނެތް. އެހެންމަ ފާތިމަތު އަނެއް ހަމަ ގައިމުވެސް އެ ސްކޫލުގަ ދެއްތޯ އުޅުއްވަނީ؟ މިދެންނެވި ދަރިފުޅު؟ ނޫން. ސްކޫލު ނިމިއްޖެ. އެހެންވީމަ، އަނެއް ފާތިމަތުގެ އުމުރު ހަމަ ގައިމުވެސް 50 މަތީގެ 60 ވަރަށް ގާތުގަ ތި އުޅުއްވަނީ. އިނގޭތޯ؟ އަޅުގަނޑު ލަފާ ރަނގަޅުތޯ؟ ރަނގަޅު. ރަނގަޅު، މާޝާﷲ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ ދަރިންގެ ދުޢާޔާ، އެއްބަނޑު މީހުންގެ ދުޢާޔާ، ގާތްތިމާގެ މީހުންގެ ދުޢާޔާ، އަވަށްޓެރިންގެ ދުޢާޔާ އެކީގަ. އިނގޭތޯ؟ އާދެ. ފާތިމަތުގެ މި ސުވާލުގެ ޖަވާބު ރަނގަޅުވެގެން ދާނެ ކަމަށް. އާދެ. ފާތިމަތު ސުވާލު ކުރިއަށް ދާންވީތޯ؟ ފާތިމަތު ސުވާލު ދައްކާލާނަން މިހާ ހިސާބުން. ފާތިމަތު ސުވާލަކީ، ރޯދައިގެ އިތުރުން ރަމަޟާން މަހަށް ލިބިގެންވާ ޚާއްޞަ ކަމަކީ ކޮބާތޯއޭ؟ ހާގަ މިއޮތީ، އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭތީ. ށަވިޔަނީގަ މިއޮތީ، އެއީ ކީރިތި ޤުރުއާން ބާވައިލެއްވި މައްސަރަށް ވާތީ. ނޫނު، އެއީ ނުކައި ނުބޮއެ ހުންނަ މަހަކަށް ވާތީ. ވަގުތު ކުރިއަށް ދަނީ. ށަވިޔަނީ. ށަވިޔަނީގަ މިއޮތީ، އެއީ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރަށް ވާތީ. އެ ސުވާލު އަދި ފަހަރު އަޅުގަނޑު ދަންނަވާލާނަން. ރޯދައިގެ އިތުރުން ރަމަޟާން މަހަށް ލިބިގެންވާ ޚާއްޞަ ކަމަކީ ކޮބާތޯއޭ؟ ހާގަ މިއޮތީ، އެއީ އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރިކަން ފޯރުކޮށްދޭތީއޭ. ށަވިޔަނީގަ މިއޮތީ ކީރިތި ޤުރުއާން ބާވާލެއްވި މައްސަރަށް ވާތީއޭ. ނޫނުގަ މިއޮތީ އެއީ ނުކައި ނުބޮއެ ހުންނަ މައްސަރަކަށް ވާތީއޭ. ފާތިމަތުގެ ޖަވާބަކީ ށަވިޔަނިތޯ ނޫނުތޯ ހާތޯ؟ ށަވިޔަނި. އަޅުގަނޑު ހަމަ މިފަހަރު ކުރިން ދެންނެވި ސުވާލު ޖަވާބު ހަނދާން ހުރިތޯ ބަލާލީ އިނގޭތޯ؟ ކުރިންވެސް ދެންނެވީ ހަމަ ށަވިޔަންޏެއް. އެހެންނަމަވެސް ހަމަ ހަނދާން ހުރިތޯ ބަލާލީ. ކިހާ ޔަގީންކަމުން އޮތްތޯ މި ޖަވާބާ ދޭތެރޭގަ؟ ވަރަށް ޔަގީންކަމުން. ވަރަށް ޔަގީންކަން. ޔަގީން ހަމަ ދެއްތޯ؟ އަޅުގަނޑު އެކަމަކު ވެސް އަޅުގަނޑު އެއްޗެކޭ ބުނާނީ ހަމަ ޖަވާބު ބަލާލާ. އިނގޭތޯ؟ އާދެ. ބަލާލަމާ؟ ލައްބަ. ވަރަށް ޔަގީންކަމާއެކީ ދެންނެވި ޖަވާބު ރަނގަޅޭ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ކުރިންވެސް ދަންނަވާލިހެން އާއިލާ ބޭފުޅުންނާ، އެއްބަނޑު ބޭފުޅުންނާ، ދަރިންނާ، އަވަށްޓެރިންނާ، މި ހުރިހާ ބޭފުޅުންގެ ދުޢާ މީގަ ޝާމިލުވާނެކަން ކަށަވަރު. އިނގޭތޯ؟ ޔަގީނުންވެސް އަވަށްޓެރިންވެސް ތިއްބަވާނެ. ފަހަރުގަ އުމުރުން ތިހާ ހިސާބަށް އަންނައިރުގަ، މައިންބަފައިން ފަހަރުގަ ދުނިޔޭގަ ނެތުމަކީ އެކަށީގެންވާ ކަމެއް. އެހެންނަމަވެސް އެބޭފުޅުންގެ ދުޢާޔާ އެބޭފުޅުންގެ ޚިދުމަތް ގައިމުވެސް އަދިވެސް ފާތިމަތު ހަނދާން ހުންނާނެ. އެހެންނޫންތޯ؟ އާދެ. ޔަގީންކަމަށް. އެހެންމަ ފާތިމަތުގެ ދަރިންނަށްވެސް އެ ފާތިމަތުގެ ޚިދުމަތް ހަނދާން ހުންނާނެ ކަހަލަ ގޮތަކަށް ކުރިއަށް ގާނެ ކަމަށް އުއްމީދު ކުރަން. އިނގޭތޯ؟ ލައްބަ. އަނެއް ދެންމެގަ ސުވާލުގަ މި އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދައްކާލެވުނީ ރަމަޟާން މަހަށް ލިބިގެންވާ އިތުރު ޚާއްޞަ ކަމަކީ ކޮބާތޯ؟ އެހެންނޫންތޯ؟ އޭގެ ޖަވާބުގަސް މިއޮތީ ރަނގަޅު، ވަރަށް ރަނގަޅު ޖަވާބެއް. އެއީ ކީރިތި ޤުރުއާން އެ މަހެއްގަ ބާވާލެއްވީމޭ. އެހެންމަ މި މައްސަރާ ޤުރުއާނާ ވަރަށް ބޮޑަށް ގުޅުން އޮވޭ. އެހެންނޫންތޯ؟ މިއަދު ރަމަޟާން މަސް ފެށިގެން މިއީ ކޮންމެ ބޭފުޅަކުވެސް ބޭނުން ވާނެ އެންމެ މަދުވެގެން ރަމަޟާން މަހުގަ އެއް ހަތިމު ކޮށްލަން. ލައްބަ. ހަތިމެއް ކޮށްލެވޭނެ ފަސޭހަ ގޮތެއް އަޅެ އެނގިލައްވާތޯ؟ މަހެއްގެ ތެރޭގަ ހަތިމެއް ކޮށްލެވިދާނެ ވަރަށް ފަސޭހަ ގޮތެއް. އަޅުގަނޑު މިހެން މި ދަންނަވާލީ ހަގީގަތުގަ ވަރަށް ބުރަކޮށް އުޅުއްވާނެ ކޮންމެ ބޭފުޅަކުވެސް ދެއްތޯ؟ ދުވާލަކު 20 ޞަފްޙާ. ދުވާލަކު 20 ޞަފްޙާއަކީ ހަމަ ވަރަށް ރަނގަޅު އަދަދެއް. އޭރު ޔަގީނުން ވެސް ދުވާލަކު ފޮތެއް ކީގެން އޭތި ހަތިމެއް ކުރެވިފަ. އެހެންނޫންތޯ؟ ލައްބަ. އަދި ފަހަރެއްގަ މި ތަންކޮޅު އުނދަގޫ ކަމަކަށް ވެއްޖެއްޔާ އެއަށްވުރެ ފަސޭހަކޮށްލެވިދާނެ ގޮތެއް އޮވޭތޯ؟ އާދެ. ކޮބާތޯ؟ ކޮންމެ ނަމާދެއްގެ ފަހުގަ ހަތަރު ޞަފްޙާ. ހަތަރު ޞަފްޙާ. އެހެންނޫންތޯ؟ އާދެ، މާޝާﷲ. އެއީ ދެން ހަމަ ގައިމުވެސް ވަރަށް ފަސޭހަ ކަމެއް. އެހެންނޫންތޯ؟ އަދި އެ ދެ ހަތިމު ކޮށްލަން ބޭނުންވެއްޖާ މީތި ޑަބަލް ކޮށްލީމަ ނިމުނީ. އެހެންނޫންތޯ؟ އަށަކަށް. އެހެންވީމަ އުއްމީދު ކުރަނީ ޤުރުއާނާ ރަމަޟާން މަހާ މިއޮތް ގުޅުން. އަޅުގަނޑުމެންނާ ޤުރުއާނާ ރަމަޟާން މަހާ މި ތިންބައި މީހުން އެއްވެގެން ދާނެ ކަމަށް. އަޅުގަނޑުމެންގެ ވަރަށް ގާތް ދެ އެކުވެރިއެއް ކަމުގަ ރަމަޟާނާ ނުވަތަ ރޯދަޔާ ޤުރުއާނާ މި މައްސަރުގަ ހަދާނެ ކަމަށް. އިނގޭތޯ؟ އިނގޭތޯ؟ އެހެންމަ ދަރިންނަށް ވެސް މީ ނަސޭހަތަކަށް ވާން ވާނެ. އަދި އަޅުގަނޑު އަމިއްލަ ނަފްސަށާ ފާތިމާއަށް ވެސް. އިނގޭތޯ؟ ލައްބަ. އެހެންވީމަ އުއްމީދު ކުރަނީ މިހާރު ނުވަތަ މިއަދު އިރުއޮއްސުމުގެ ކުރީގަ މަދުވެގެން އެއްފޮތް ނިމިފަ ހުންނާނެ ކަމަށް. ރަނގަޅުތޯ؟ އެވަރު ވާނެތޯ؟ އެވަރު ނުވަންޏާ އަޅުގަނޑު ނުދަންނަވާނަން ހަތިމެއް ވާނެކޭ. އިނގޭތޯ؟ ވާނެ ކަމަށް ހީކުރަން. އުއްމީދު ކުރަން ވާނެ އަބަދުވެސް ރަނގަޅަށް. އިނގޭތޯ؟ އުއްމީދެއް ނެތޭކަ ކަމެއް ނުވާނެ. ޔަގީނެއް ނުވާނެ. އިނގޭތޯ؟ އެހެންމަ އަނެއް ފާތިމަތުގެ ޖަވާބު ރަނގަޅުވީމަ ފާތިމަތުގެ އިނާމުވެސް ލިބިގެން ދާނެ. އިނާމުގެ ވާހަކަ އަޅުގަނޑު ތަންކޮޅެއް ކުޑަކޮށް މި ދަންނަވާނެ. މިހާ ހިސާބުން ފާތިމަތު އަޅުގަނޑު ވަކި ވެލާފަ އެ ވާހަކަ ދައްކާނެ. ފާތިމަތު މިވަގުތަށް ވަކިވެލާނަމޭ. ލައްބަ. އާދެ، ރަށުގެ ހުރިހާ ބޭފުޅުންނަށް، އާއިލާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ފަރާތުންނާ އަދި ވީއެފްއެމްއާ ވީޓީވީގެ ހުރިހާ އެންމެންގެ ފަރާތުން ރަމަޟާން ކާނި، ރަމަޟާން މުބާރަކް ދަންނަވަން. އިނގޭތޯ؟ އާދެ. އާދެ. އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ވީއެފްއެމްއާ ވީޓީވީ މެދުވެރިކޮށް ގެންނަ ޕްރޮގްރާމަކަށް ވާތީވެ، އަޑުއައްސަވާ ބޭފުޅުންނަށް ވެސް ސުވާލާ ޖަވާބު އެނގޭނެ ކަހަލަ ގޮތަކަށް އަޅުގަނޑު ކިޔާލަމުން މިދަނީ. އަދިވެސް އެއްފަހަރު އަޅުގަނޑު އެސްއެމްއެސް ކުރާނެ ގޮތް ދަންނަވާލާނަން. އެގޮތަކީ، AA ޖެއްސެވުމަށްފަހު، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާފަ، އުމުރާ ނަން ޖެއްސެވުމަށްފަހު، 438އަކަށް މެސެޖް ކޮށްލައްވާނެ. އަޅުގަނޑު މި ގުޅާލާ ބޭފުޅުން ތެރެއިން އިނާމުވެސް އެބަ ހުށަހަޅާލަމު، ރަނގަޅު ޖަވާބު ލިބޭ ބޭފުޅުންނާ އަދި އޭގެ އިތުރުން ވެސް ކޮންމެ ބޭފުޅަކަށް އިނާމު ލިބޭ ގޮތަށް އަޅުގަނޑު ރޭވިފަ އޮތީ. އޭގެ އިނާމުތަކަކީ ތައުޙީދުގެ ވަރަށް ރަނގަޅު ފޮތެއް. އެއީ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ ހިނގަމުން އަންނަ ގޮތް، ތައުޙީދުގެ ޢަޤީދާ އެކެއް. މި ފޮތް ލިޔުއްވާ ހަމަ އޮތީ ފަޟީލަތު ޝޭޚް އިދްރީސް ޙުސައިން ލިޔުއްވާފައި ވަރަށް ރަނގަޅު ފޮތެއް މީ. ތައުޙީދުގެ ބަޔަކީ އަޅުގަނޑުމެންގެ އެންމެ މުހިއްމު އެއްބައި. މި ބައި އަޅުގަނޑުމެން ފުރިހަމަ ކޮށްފީމު، އިންޝާﷲ. ދެން އަޅުގަނޑުމެން މަގުފުރެދިގެން އުޅެންކަށް ނުޖެހޭނެ އަޅުގަނޑު ދެންނެވިހެން އެންމެ ރަނގަޅުވާނެ. އޭގެ އިތުރުން އަޅުގަނޑުމެންގެ މި އިނާމުތަކުގެ ތެރޭގަ ވަރަށް ރަނގަޅު ވާހަކަ ސީޑީއެއް ވެސް އެބައޮވޭ. ދެން އޮތް އިނާމުގެ ވާހަކަ އަޅުގަނޑަކަށް ސީދާ މިވެނި އެއްޗެކޭ ދަންނަވަން ތަންކޮޅެއް ދަތި. އޭގަ އޮތީ ބައިވަރު އިނާމުތަކެއް. އެހެންވީމަ. އިނގޭތޯ؟ އެހެންވީމަ، ވަގުތުވެސް ކުޑަތަންވުމާ އެކީގަ މިހާ ހިސާބުން އަޅުގަނޑަށް ހީވަނީ ވަގުތު ހަމަ ވެފަ އޮތީހެން މި. ކުޑަކުޑަކޮށް އަޅުގަނޑު ވަގުތު ބަޔާން އަޅުގަނޑު ހަމަ އެއްގޮތަކަށްވެސް ވަގުތު ދިޔަ ގޮތެއް ނުވެ އެނގޭ. އާދެ، އެހެންވީމަ، އަޅުގަނޑަށް ދާދި ދެންމެއަކު މި ގަޑި ބަލާނެ. މިހާރު ގަޑިން އަޅުގަނޑަށް ފެންނަ ގޮތުން ވަންޏާމު 13 ގަޑި 55. ރަނގަޅުތޯ؟ އެހެންމަ އަޅުގަނޑު ހީކޮށްގެން މިހިރީ މިހާރު ދެން 1 ގަޑި 20 ވަރު 25 ވަރު ވެލާފާނެ. އެހެން ނަމަވެސް ދެން މިހާރު މިއޮތީ ގަޑި ވަރަށް ކުޑަތަން ވެފަ. އުއްމީދު ކުރާން ދެން މާދަމާގެ އިންޝާﷲ މިއަށްވުރެ ގިނަ ބޭފުޅުންނާ ގުޅާލެވޭނެ ކަމަށް. ހުރިހާ ބޭފުޅުންވެސް އަޅުގަނޑާއެކީ ތިޔަ ބެހެއްޓެވި ގާތްކަމަށްޓަކާ، އަޅުގަނޑު ޕްރޮގްރާމް އަޑުއައްސަވާ ބެއްލެވި ކަމަށްޓަކާ، ވީއެފްއެމްއާ ވީޓީވީގެ ފަރާތުން ތިޔަ ހުރިހާ ބޭފުޅުންވެސް ރަމަޟާން ކަރީމް ދަންނަވަމުން، މިއަދުގެ ޕްރޮގްރާމް މިހާ ހިސާބުން ކުރުކޮށްލަނީ. އަޅުގަނޑު މިހާރު ވަރަށް ކުރުކޮށްލީމަ ވަރަށް ގަޑި ފެނުނީމަ މި ކުރުކޮށްލީ. އިނގޭތޯ؟ އެހެންނަމަ އަޅުގަނޑަކަށް ނޭނގޭނެ ހަމަ މިހެން ދެވިދާނެ އިރުއޮއްސެންދެން ވެސް. އުއްމީދު ކުރަން މާދަމާވެސް ވީހާވެސް ގިނަ ބޭފުޅުންނާ އަޅުގަނޑަށް ގުޅާލެވޭނެ ކަމަށް. ގުޅާލާނެ ގޮތަކީ، AA ޖެއްސެވުމަށްފަހު، ހުސްތަންކޮޅެއް ދޫކޮށްލައްވާ، ނަމާ އުމުރު ޖެއްސެވުމަށްފަހު، 438އަކަށް މެސެޖް ކޮށްލާ. މިހާ ހިސާބުން އަޅުގަނޑު ޕްރޮގްރާމް ކުރުކޮށްލާ ނިންމާލާނަން. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. السلام عليكم ورحمة الله وبركاته.